އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ އަނެއް މި ސެޝަނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މި އާޝިޔަތު ޝަޒްނާ، ސްޓެޓިސްޓިޝަން، ނޭޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްގެ ފަރާތުން. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަނެއް ތަފާސް ހިސާބު ތަރައްގީ ކުރުމާ ވިލަރެސް ކުރުމުގެ ބައިގަ. ދެން އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސެޝަން ހާއްސަކޮށްލާފަ މިވަނީ އަޅުގަނޑުމެން ތަފާސް ހިސާބު އަސްލު ތިބޭފުޅުންގެ ރޭވުމުގެ މަސައްކަތުގަ ތަފާސް ހިސާބު ބޭނުން ކުރާނެ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން ހިއްސާކޮށްލާނަން. ހުރިހާ ބޭފުޅުން ފެނޭތޯ؟ އާދެ، ފެނޭ. ފެނޭތޯ؟ އާދެ، ދެންމެ ފެނުން އިނގޭތޯ؟ އަޅުގަނޑަށް އޭތި ކުޑަކޮށް ސްޓަކް ވެފަ ވަނިކޮށް ދެން އިނގޭތޯ؟ އަލުން ޓްރައި ކޮށްލާނަން. އާދެ، ސްޓަކެއް ނުވޭ އަޅުގަނޑަށް ފެނުން އިރަކު. އާދެ، ހަމަ ރަނގަޅަށް ފެންނަނީ. ފުލް ސްކްރީން ކޮށްލާ ކުރިއަށް ގެންދަވާ. އާދެ، މިހާރު ރަނގަޅު ދެއްތޯ؟ އާދެ. އާދެ، އަޅުގަނޑުމެންގެ ސެޝަންގަ މި ހަމަ ތިބޭފުޅުން މިހާރު މި ޓްރޭނިންގ އަސްލު ހާއްސަކޮށްލައިފަ މިވަނީ ތިބޭފުޅުން ލޯކަލް ޑިވެލޮޕްމަންޓް ޕްލޭން އަދި ތިބޭފުޅުންގެ ފައިނޭންޝަލް ޕްލޭން އަދި ލޭންޑް ޔޫސް ޕްލޭން ފަދަ ޕްލޭންތައް ރޭވުމުގެ މަސައްކަތަށް ދެއްތޯ. އެހެންމަ މި މަސައްކަތު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ރޭވުމުގެ މަރުހަލާގަ ތަފާސް ހިސާބު ބޭނުން ކުރުމާ އޭގެ މުހިއްމުކަން އިނގޭތޯ. މިގޮތުން ހަމަ އަޅުގަނޑު އަނެއް ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ސާފުކޮށްލަދޭން ބޭނުންވަނީ ތަފާސް ހިސާބު އިނގޭތޯ. ތަފާސް ހިސާބަކީ ހަގީގަތުގަ މައުލޫމާތު އެއްކޮށް އަނެއް އެކުލަވާލާ، އެ މައުލޫމާތު އެކުލަވާލާ ޖުމްލަ ހިސާބުތަކެއްގެ ގޮތުގަ ވަކި ފަރާތެއް ހާމަ ނުވާ ގޮތަށް ނެރެވޭ ނަތީޖާތަކަކަށް އަޅުގަނޑުމެން ތަފާސް ހިސާބޭ މި ކިޔަނީ އިނގޭތޯ. އެގޮތުން ދެން ހަމަ ހަރުދަނާ ސިޔާސަތުތައް ކަނޑައަޅާ، ސިޔާސަތުތައް ތަންފީޒު ކުރެވޭ މިންވަރު ދެނެގަނެ އަދި ކަންކަން ނިންމުމުގަ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ ހަމަ އަޅުގަނޑުމެން ދަންނަވާނީ ތަފާސް ހިސާބޭ އިނގޭތޯ. މިގޮތުން ތަފާސް ހިސާބުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ގައުމުގެ އިޤްތިޞާދީ ކުރިއެރުން ދެނެގަނެވޭ، އަދި ގައުމުގެ އިޖްތިމާޢީ ހާލަތު ދެނެގަނެވިގެންދޭ، އަދި މީހުންގެ ދިރިއުޅުމަށް އަންނަ ބަދަލުތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ދެނެގަނެވިގެން މި ދަނީ ހަމަ ރަނގަޅު މައުލޫމާތުގެ އަލީގަކަން ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ދެން މިގޮތުން ބަލާއިރު އަޅުގަނޑުމެން ތަފާސް ހިސާބު އެއްކުރާ ގޮތްތަކެއް އެބަ ހުރޭ. މިގޮތުން މައިގަނޑު ތިން ގޮތެއް މައިގަނޑު ގޮތެއްގަ މި ގެންގުޅެނީ އަޅުގަނޑުމެން އިނގޭތޯ. އެގޮތުން ބަލާއިރު ބޯހިމެނުން، ސަރވޭ އަދި އިދާރީ ތަފާސް ހިސާބުގެ މައްޗަށް އެކުލަވާލެވޭ ރަސްމީ ތަފާސް ހިސާބު. މިގޮތުން ބަލާއިރު ބޯހިމެނުމޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ މުޅި އާބާދީ ނުވަތަ ކަނޑައެޅޭ ވަކި ދާއިރާއެއް ހިމެނޭ ގޮތުން ކަނޑައެޅޭ މުއްދަތެއްގެ ތެރޭގަ ނެގޭ މައުލޫމާތަށް އެންމެން ގުޅިގެންދާ ހަރަކާތެއް ބޯހިމެނުމަކީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ ސަރވޭއެކޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ މުޅި އާބާދީ ނުހިމެނޭ ގޮތަށް ހަވާލާދެވޭ ވަކި އާބާދީއަކަށް ނުވަތަ ވަކި އާބާދީއެއްގެ ބަޔަކަށް ހުރިހާ އެއްޗެއް ނިސްބަތްވާ ގޮތަށް ހޮވޭ ސާމްޕަލަކަށް ބިނާކޮށް މައުލޫމާތު ނެގުމަށް ސަރވޭއެއް މި ކިޔަނީ އިނގޭތޯ. މިގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ރިޕްރެޒެންޓެޓިވް ސާމްޕަލެއް އެކި ގޮތްގޮތަށް ބިނާކޮށް ނެގިދާނެ. މިސާލަކަށް އަތޮޅުތައް ރިޕްރެޒެންޓެޓިވް ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ނެގިދާނެ. ނޫނީ ރަށުގެ ފެންވަރުގަ ހަމަ ރިޕްރެޒެންޓެޓިވް ކުރެވޭ ގޮތަށް ބޯހިމެނުމަކުން މިނަގަނީ އެންމެންތާ ގުނިގެން ދަނީ. އެކަމަކު އެ ރަށް މިސާލަކަށް ރަށަށް ރިޕްރެޒެންޓެޓިވް އެއްޗެއް ބުނެވޭ މިންވަރަށް އަޅުގަނޑުމެންނަށް އެ ސާމްޕަލް ނަގައިގެން މައުލޫމާތު އެއްކުރެވިދާނެ އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ދައުލަތުގެ އިދާރާތަކުން ބަލަހައްޓާ ރަސްމީ ތަފާސް ހިސާބާ އެކި އިދާރާތަކުގެ އެއްކަލަ އަނެއް އިދާރީ މަސައްކަތުގެ ތެރެއިން އެއްކަލަ އެބޭފުޅުންގެ ގާނޫނެއް ނޫނީ ގަވާއިދެއްގެ ދަށުން ކުރަން ލާޒިމް ކުރާ މަސައްކަތެއްގެ ތެރެއިން އެއްކޮށް ބަލަހައްޓާ ރިކޯޑްތައް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ތަފާސް ހިސާބުގެ އަސާސްތަކަށް ބިނާކޮށް އެކުލަވާލާ ރަސްމީ ތަފާސް ހިސާބުގެ ގޮތުގަ މި ބޭނުން ކުރަނީ އިނގޭތޯ. ދެން މީގެ އިތުރުން ވެސް ހަމަ ކަނޑައަޅާ، އަޅުގަނޑުމެން އިދާރާއިން ކަނޑައަޅާ ހަމަ ރަސްމީ ތަފާސް ހިސާބަށް ފެތޭ މިންގަނޑުތަކަށް ފެތޭ އެކި އެކި ގޮތްތައް މިހާރު އަޅުގަނޑުމެންނަށް މި ޓެކްނޮލޮޖީގެ ޒަރީއާއިން މެދުވެރިވާ ގޮތްތަކަށް ވެސް އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ މި ބައިތަކުގެ ތެރޭގަ ހިމަނާލަމުން އިނގޭތޯ. ދެން ހަމަ މި ޓްރޭނިން ވެސް އަމާޒު ކުރެވިފަ ވަނީ ތިބޭފުޅުންގެ ސިޔާސަތުތައް ރޭވުމާ ކަންކަމަށް ވާތީވެ، ސިޔާސަތުތައް ރޭވުމުގަ ތަފާސް ހިސާބުގެ މުހިއްމުކަމަށް ބަލާލާނަން. އެގޮތުން ބަލައިފިއްޔާ ސިޔާސަތުތައް ކަނޑައަޅާ އަދި ޕްލޭންތައް ހައްދަވާ ފަރާތްތައް ތިބޭފުޅުން ދެއްތޯ؟ ތިބޭފުޅުންނަށް ތަފާސް ހިސާބުގެ އަލީގަ ހަގީގަތުގަ ވަގުތުން ވަގުތަށް ކަންކަން ރަނގަޅުކުރުމަށް ބޭނުންވާ ކަންކަމަކީ ކޮބައިކަން ދެނެގަނެވިގެން ދާނެ. އަދި އޭގެ އިތުރުން ހަމަ ކަނޑައެޅިފައިވާ ސިޔާސަތެއް، މިސާލަކަށް ތިބޭފުޅުން ކަނޑައަޅާ ސިޔާސަތެއް ރަނގަޅުކުރުމަށް ބޭނުންވާ މައުލޫމާތު ލިބިގެން ދާނެ ތަފާސް ހިސާބުގެ އަލީގަ. ދެން އަދި އޭގެ އިތުރުން ހަމަ ކަންކަން ހިނގަމުން ދާގޮތް، މިހާރު ހިނގަމުން ދާގޮތް ދެނެގަތުމަށް ވެސް ތަފާސް ހިސާބުގެ އަލީގަ މަގުފަހިވެގެން ދާނެ. ދެން ކަނޑައެޅިފައިވާ އަނެއް ވަކި ލަނޑުދަނޑިތަކެއް، މިސާލަކަށް އަޅުންމެން ހާސިލް ކުރަން ބޭނުންވާ، މިސާލަކަށް އިއްޔެގެ ޕްލޭނިންގެ ވޯކްޝޮޕްގަ ވަރަށް ރަނގަޅަށް އަޅުންމެން އެސްޑީޖީގެ ވާހަކަ ދެކެވުނު ދެއްތޯ؟ އަދި އަނެއް ރައީސް އޮފީހުގެ ޕްރެޒެންޓޭޝަންގަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި ސަރުކާރުން ނިންމަވަން ހުރި ކަންތައްތައް، ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތައް ބަޔާން ކުރެވިގެން ދިޔަ ދެއްތޯ؟ މި ލަނޑުދަނޑިތައް ހާސިލްވާ މިންވަރު ދެނެގަތުމަށް ވެސް ހަމަ އެންމެ މުހިއްމުވެގެން މިދަނީ ތަފާސް ހިސާބު އިނގޭތޯ؟ މައުލޫމާތުގެ އަލީގަ ނިންމުން ހަގީގަތުގަ މީގެ މައިގަނޑު މަގްސަދަކީ. ކަންކަން ދެން މޮނިޓަރ ކުރުމަށާ އެކަމެއް ކުރިއަށްދާ ގޮތާ، ދެން އަދި އެކަމެއް މިހާރު ކުރިއަށްދާ ގޮތުން އަޅުންމެން ކުރިއަށް ރަނގަޅު ކުރަން ބޭނުންވާ ކަންކަމަކީ ކޮބާތޯ ބަލާ އެ މިންވަރު އަޅުންމެންނަށް ދެނެގަނެވިގެން ދޭ އިނގޭތޯ ތަފާސް ހިސާބުގެ އަލީގަ. ދެން ތިބޭފުޅުންގެ ޕްލޭންތައް ރާވާ އެކުލަވާލުމުގަ ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރތަކެއް އެކުލަވާލަން އެބަ މުހިއްމުވޭ. އަޅުން މި ދެންނެވިހެން ތަފާސް ހިސާބުގެ މިންގަނޑުތަކެއް އެބަ ބެލެން ޖެހޭ. އެގޮތުން ފުރަތަމަ މި މަރުހަލާތަކަކަށް ބަހާލާއިރު އަޅުންމެން ފުރަތަމަ ބަލާލަން މި ބޭނުންވަނީ މައްސަލަ. މިސާލަކަށް ކޮން ކަމެއްތޯ އަޅުންމެން މި ރަނގަޅު ކުރަން ވެގެން އަޅުންމެން މިސާލަކަށް މި ނަގަނީ. މިހާރު އިޝޫއަކަށް ވެގެން ރަށު ތެރޭގަ ނޫނީ އަތޮޅު ތެރޭގަ މި އުޅެނީ ކޮން ކަމެއްތޯ ފުރަތަމަ ބަލާލަން. ޕްލޭންގަ އަޅުންމެން ހިމަނާލަން ބޭނުންވަނީ ރަށު ނޫނީ އަތޮޅު ނޫނީ ގައުމީ ފެންވަރުގަ ކޮން މައްސަލައެއްތޯ އަޅުންމެން ފުރަތަމަ ކަމަކަށް މި ބަލާލަނީ. ބަލާލާފަ ދެން އަޅުންމެން އެބަ ކުރޭ ދެއްތޯ އެ މައްސަލައެއް ދެނެގަނެ އެ މައްސަލައަށް އަޅުންމެން އަނެއް ހަރަކާތްތަކެއް އެބަ ހިނގާ. މިސާލަކަށް ދަންނަވަންޏާ މިސާލަކަށް މައްސަލައަކީ މިސާލަކަށް ވަކި ރަށެއްގަ ވެދާނެ ދެއްތޯ އަނެއް ކުށް އިތުރުވަމުން ދަނީ މިހާރު މިސާލަކަށް. އެއީ މައްސަލައެކޭ މިހާރު ތިބޭފުޅުން އައިޑެންޓިފައި ކުރެވިފައި. ދެން މިކަން ރަނގަޅު ކުރުމަށް ތިބޭފުޅުން ހަރަކާތްތަކެއް ވެސް ހިންގަވާނެ ދެއްތޯ. މިސާލަކަށް އެ ހަރަކާތްތަކު ތެރޭގަ މިސާލަކަށް އަނެއް ޕޮލިސް ސަރވިސަސްގެ ސެކިއުރިޓީ އިތުރުކުރުން ނޫނީ މަގުބައްތިތައް އިތުރުކުރުން އަނދިރި ތަންތަން އެކަހަލަ މިކަހަލަ މަސައްކަތްތަކެއް ހަރަކާތްތަކެއް ކުރިއަށް ރޭވިގެން ދާނެ ދެއްތޯ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުންމެން ބަލާލަން އެބަ މުހިއްމުވޭ އެ މައްސަލަ ރަނގަޅު ކުރަން އަޅުންމެން މިކުރާ ކަންތައްތަކުން އަޅުންމެން ހާސިލް ކުރަން ބޭނުންވަނީ ކޮން ނަތީޖާއެއްތޯ އޭގެ. މިސާލަކަށް ކުށުގެ މައްސަލައަށް ބަލައިފި ކަމަށް ވަންޏާ އަޅުންމެން ބޭނުންވަނީ ރައްކާތެރި މުޖުތަމައެއް ގާއިމް ކުރަންށޭ، ކުށް މަދު ކުރަންށޭ، މި ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާތަކަކީ އަޅުންމެން. މި ހުރިހާ ކަމެއް ވެސް މައްސަލަ ދެނެގަންނަން ވެސް ހަރަކާތްތަކެއް ކުރިއަށްދާ ގޮތް ބަލަން ވެސް ހާސިލްވާ މިންވަރު ދެނެގަންނަން ވެސް އަޅުންމެން މި އައިޑެންޓިފައި ކުރަން ޖެހެނީ އިންޑިކޭޓަރެއް. އަޅުންމެން ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރެއް މި ކިޔާ އިންޑިކޭޓަރެއް. އެ ޕްލޭންގަ ހިމަނާ މައްސަލަތައް ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާ އަދި މައްސަލަ ދެނެގަނެ އެ ހާސިލްވާ މިންވަރަށް އަޅުންމެންނަށް ދެވޭތޯ އަޅުންމެން މި ބަލަނީ އިންޑިކޭޓަރެއް މެދުވެރިކޮށް. އިނގޭތޯ؟ ދެން މިގޮތުން ބަލާއިރު ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރެއް އަޅުންމެން މި ކިޔަނީ މައްސަލަ ދެނެގަނެ އެކަމެއް ރަނގަޅުކޮށް ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާތައް ހާސިލްވާ މިންވަރު ބެލުމަށް ކަނޑައެޅޭ މިންގަނޑަށް. އިނގޭތޯ؟ ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރެއް އަޅުންމެން މި ކިޔަނީ. ދެން މި އިންޑިކޭޓަރު އެބަ ވާންޖެހެޔޭ މިން ކުރެވޭ، މެޝަރަބަލްއޭ އަޅުންމެން މި ބުނާ ދެއްތޯ؟ މިން ކުރެވި އަދި އަނެއް މައްސަލަ ދެނެގަނެވޭނެ ނޫނީ އެ މައްސަލަ ދޭހަވާ ނުވަތަ މައްސަލަޔާ ގުޅުންހުރި އިންޑިކޭޓަރަކަށް. މިސާލަކަށް އެއީ މީނިންފުލް، އަޅުންމެން މި ނަގާ މައްސަލަޔަކަށް އެ މައްސަލައެއް ދޭހަވާނެ ގޮތަކަށް ނެގޭ އިންޑިކޭޓަރަކަށް ވުން މުހިއްމޭ. ދެން އޭގެ އިތުރުން އަޅުންމެންނަށް މި މައްސަލަ ބެލޭނެ ކަމެއް އިންޑިކޭޓަރަކަށް ވާންޖެހޭނެޔޭ. މޮނިޓަރ ކުރެވޭނެ ފަދަ އިންޑިކޭޓަރަކަށް ވެސް ވުން މުހިއްމު ވެގެންދޭ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުންމެން އެއްކަލަ ހާސިލް ކުރަން ބޭނުންވާ، ވާސިލްވާން ބޭނުންވާ ހިސާބަށް ދެވޭތޯ އަޅުންމެން އެ މިންވަރު ދެނެގަނެވޭ އިންޑިކޭޓަރަކަށް ވާންޖެހޭ. މީ އަސްލު މެޝަރަބަލް، މީނިންފުލް، އިޓް ހެލްޕްސް ޓު މޮނިޓަރ. އަޅުންމެން އިނގިރޭސިން ދަންނަވާ ނަމަ އެގޮތަށް އަޅުންމެން މި އިންޑިކޭޓަރު އަޅުންމެން ކަނޑައަޅާއިރު މި އިންޑިކޭޓަރު ވާން އެބަޖެހޭ. އިނގޭތޯ؟ ދެން ހަމަ މިސާލެއްގެ ގޮތުން އިނގޭތޯ؟ ދެން ކުރީ ދުވަހު އިއްޔެގެ ޕްލޭނިންގެ އަނެއް ޕްރެޒެންޓޭޝަންގަ ސާދުމެން ފާހަގަކުރެއްވި ދެއްތޯ ވަރަށް ބޮޑަށް އަޅުންމެން ހަމަ ގައުމީ ފެންވަރުގަ އެބަ ޖެހެޔޭ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް އަޅުންމެންގެ ސިޔާސަތުގެ ތެރެއިން އަޅުންމެން ހާސިލް ކުރަން ބޭނުންވާ މިންވަރުތަކެއް ދެނެގަނެ، އަޅުންމެން އެ މިންގަނޑުތަކަށްވެސް ރަށު ފެންވަރުގަ ތަފާސް ހިސާބު ބެލެހެއްޓިގެން އަޅުންމެން މި ރީޗް ވާނެ ގޮތް، ހާސިލް ކުރަން ބޭނުންވާ ލެވަލްއަށް ދާނެ ގޮތް އައިޑެންޓިފައި ކުރަން. ދެއްތޯ؟ އެގޮތުން ހަމަ އަޅުންމެން މިސާލަކަށް މި ނަގާފަ މިއިންދީ ގޯލް ތިނެއް އިނގޭތޯ. ގޯލް ތިނަކީ ސިއްހަތާ ބެހޭ ގޯލް. ދެން މި ގޯލްގަ ހިމެނިފައި އެއް ލަނޑުދަނޑި ކަމަށް، އެއް ލަނޑުދަނޑި އަޅުންމެން ބަލާލާނަން މިސާލެއްގެ ގޮތުން. މި ލަނޑުދަނޑީގަ މި ހިމެނެނީ 2030ގެ ނިޔަލަށް ދުނިޔޭގަ މައިން މަރުވާ ރޭޓު 70އަށް ދަށްކުރަން. މިއީ ކޮންމެ އެއްލަކަ އުފަންވާ ދިރިހުރި ކުދިންގެ ތެރެ މި ބަލަނީ އިނގޭތޯ، ކުއްޖަކަށް މައިން މަރުވާ ރޭޓު. ދެން އެގޮތުން ބަލާފި އަޅުންމެން ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރު އަޅުންމެން އައިޑެންޓިފައި ކުރާއިރު އަޅުންމެންނަށް އެކަލަ ނަތީޖާ ހާސިލްވާ މިންވަރު ދެނެގަންނާނެ މިންގަނޑަކަށް އެބަ ވާންޖެހޭ. ދެއްތޯ؟ އެހެންވީމަ އަޅުންމެން ތަފާސް ހިސާބުގެ މިންގަނޑެއްގެ ގޮތުގަ މިހާރު ހަމަ އިންޓަނޭޝަނަލީ ވެސް ބަލާ މިންގަނޑު ތެރޭގަ މި އިންނަނީ މައިން މަރުވާ ރޭޓް. މި މައިން މަރުވާ ރޭޓް އަޅުންމެން މި ހާސިލްވާ މިންވަރު ދެނެގަންނާނެ މިންގަނޑެއްގެ ގޮތުގަ މި ބަލަނީ ކޮންމެ ހަމަ އަޅުންމެން މި މައިން މަރުވާ ރޭޓް މި ބިނާ ކުރަނީ ކޮންމެ އެއްލަކަ އުފަންވާ ދިރިހުރި ކުދިންނަށް މައިން މަރުވާ އަދަދަށް ބަލާފަ. ދެން ހަމަ އެގޮތަށް ހަމަ އެ ކަމެއް ހާސިލް ކުރުމަށް ކޮންމެހެން އެންމެ އިންޑިކޭޓަރެއް ނޫނޭ މުހިއްމުވަނީކީ، ހަމަ އެކަމާ ގުޅުންހުރި ހުރިހާ އިންޑިކޭޓަރުތަކެއް އެކުލެވިގެން ދާ ގޮތަކަށް ބެލުނީމޭ ހަގީގަތުގަ އެއަށް އަޅުންމެންނަށް ހާސިލްވާ މިންވަރު ދެނެގަނެވިގެން މި ދަނީ. އެގޮތުން ބަލާފިޔާ މިސާލަކަށް އިތުރު އިންޑިކޭޓަރެއް ގޮތުގަ ކަނޑައަޅާފަ މި އިންނަނީ ތަމްރީން ވެފަވާ ސިއްހީ އެހީތެރިންގެ އެހީގަ ކުދިން އުފަންވާ މިންވަރު. މިސާލަކަށް ހަމަ މި އަޅުންމެން ނަތީޖާ ހާސިލްވާ މިންވަރަށް ދެން މިންވަރު ދެނެގަންނާނެ ގޮތަށް ބަލާފި ކަމުގަ ވާނަމަ ކުދިން އުފަންވާއިރު ތަމްރީން ވެފަވާ ސިއްހީ އެހީތެރިންގެ އެހީތެރިކަން ފޯރުކޮށްދެވުމުން އަޅުންމެން މި ދަންނަވަނީ މައިން މަރުވާ އަދަދު މަދުކުރެވިގެން ދެޔޭ. އެހެންވީމަ އަޅުންމެންނަށް އެކަލަ މި އިންޑިކޭޓަރ މެދުވެރިކޮށް އަޅުންމެންނަށް މި ލަނޑުދަނޑިއަށް ހާސިލްވޭތޯ ބެލިގެން އެބަދެޔޭ. އިނގޭތޯ؟ ދެން ހަމަ މި ލަނޑުދަނޑި އަޅުންމެން މިސާލަކަށް ރާއްޖޭގެ ނިސްބަތުން އަޅުންމެން ބަލަން ބޭނުންވާ ގޮތްތަކަށް އަޅުންމެން ބެލުމަށް މަގުފަހިވެގެންދޭ ބައިވަރު އިންޑިކޭޓަރތަކަކަށް އަޅުންމެން އަލިއަޅުވާލުމުން. މިސާލަކަށް އަޅުންމެން މިދައްކަނީ މައިން މަރުވާ އަދަދުގެ ވާހަކަ ދެއްތޯ. ދައްކާއިރު އަޅުންމެންނަށް މިސާލަކަށް މުހިއްމުވެގެންދޭ އާބާދީގަ އަޅުންމެން މިދައްކަނީ ކިހާ އަންހެނުންނެއްގެ ވާހަކަތޯ. އަނެއް ވިހާ މައިންގެ އަދަދަށް ބަލާފިޔާ މިސާލަކަށް އާބާދީގަ 2014 ވަނަ އަހަރު ބޯހިމެނުމުން ދައްކާ ގޮތުން 49 ޕަސެންޓަކީ އަންހެނުންނޭ. މިހާ އަންހެނުންގެ ވާހަކަ އަޅުމެން ދައްކަނީ. މީގެ ތެރެއިން އަދި އަޅުމެން އެއްކަލަ ވިހާ އުމުރު ފުރަޔަށް ބަލާ ދެއްތޯ. އެގޮތަށް އަޅުމެން އެބަ ބަލަންޖެހޭ. އެގޮތުން ބައިވަރު އިންޑިކޭޓަރތަކަކަށް އަޅުމެންނަށް ބަލާލުން މުހިއްމުވެގެންދޭ. މިސާލަކަށް އެވަރެޖްކޮށް އަންހެނަކަށް ކުދިން ލިބޭ އަދަދު މިސާލަކަށް 990 ބަލާފިޔާ ހަ ކުދިން އެބަ ޖެހޭ. އެކަމަކު މިހާރު 2014އަށް އައިރު އަޅުމެންނަށް މި ދެ ކުދިންނަށް މި އަދަދު މީނީ ދަށްވެފައޭ. އެގޮތުން އަޅުމެންގެ ހާލަތު ވެސް އަޅުމެންނަށް އެބަ ދެނެގަނެވޭ. މިގޮތަށް އިންޑިކޭޓަރތަކުގެ އަލީގަ އަޅުމެންނަށް މިކަންކަން ބަލާލެވުނީމަ ދެއްތޯ. ދެން އަޅުމެން ހަމަ މިސާލަކަށް މި އިންޑިކޭޓަރުގެ މައިގަނޑު ގޮތެއްގަ މި ބަލާ ވިހެއުމުގަ އަންހެނުން މަރުވާ ނިސްބަތަށް ބަލާލާފިޔާ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ހަމަ އަހަރުތަކުގެ މެދުގަ މި ނިސްބަތް އައިސްފަވާ ގޮތް. މިސާލަކަށް އެންމެ ފަހުން 104 ދެން އަޅުމެން މި އަދަދު ދަށްކުރުމަށް ދެއްތޯ އަޅުމެންގެ ލަނޑުދަނޑިއަކީ. އެހެންވީމަ އަޅުމެން މިހާރު ހުރި ވަރުން އަޅުމެން ހުރި ވަރު އިނގިގެން ނޫނީ އަޅުމެންނަށް ދެން ދަށްކުރަން ކުރަންވީ ކަންތައްތަކެއް ވެސް އަޅުމެންނަށް އައިޑެންޓިފައި ކުރެވިގެނެއް ނުދާނެ. ދެއްތޯ؟ އެހެންވީމަ އަޅުމެންނަށް މި ހާލަތު ދެނެގަންނަން މުހިއްމު ވެޔޭ އެބަ އިންޑިކޭޓަރ. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތުން އަޅުމެން ހަމަ މިސާލަކަށް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންއަށް ބަލާލައިފި ކަމަށް ވަންޏާ ހަމަ ލަނޑުދަނޑިއެއް ގޮތުގަ މި އިންނަނީ 2023 މި ސަރުކާރުގެ އަނެއް ޓާމް ނިމުމުގެ ކުރިން ނިޔަލަށް ރާއްޖޭގެ ހަޔަރ ސެކަންޑަރީ އެންރޯލްމަންޓް ރޭޓް 60 ޕަސެންޓަށް ވުރެ މަތިކުރުމަށް މިސާލަކަށް ލަނޑުދަނޑިއަކަށް މި އިންނަނީ އަޅުމެން ޓާގެޓް ކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ މި ލަނޑުދަނޑި ހާސިލްވާ މިންވަރު ދެނެގަންނަން ވެސް އަޅުމެންނަށް މި ތަފާސް ހިސާބުގެ އަލީގަ މި ނިސްބަތް އިތުރުވަމުން ދާ މިންވަރު ބަލާލެވިގެން ދާނެ. އިނގޭތޯ؟ ދެން އަޅުމެން ހަމަ މި ގްރާފުން މި ދައްކާލަނީ ތިބޭފުޅުންނަށް ހަމަ މިހާރު މި މިންވަރު މިސާލަކަށް 2006ކުން ފެށިގެން 2019ގަ ނިޔަލަށް ހުރި ގޮތް. އިނގޭތޯ؟ މީ ހަމަ އާބާދީގެ ނިސްބަތުން އެކި ފަންތީގެ އުމުރުފުރާގެ ކިޔަވާ ކުދިން ތިބި ނިސްބަތް އަޅުމެން މި ދައްކާލާފަ މީނދީ. މީ ހަމަ މައުލޫމާތުގެ އަލީގަ އަޅުމެން މި ދައްކާލަނީ. ދައްކާލާއިރު އަޅުމެންނަށް އެއްކަލަ ޕްރައިމަރީއާ ލޯވަރ ސެކަންޑަރީއާ އަޅުމެންނަށް ގޮސް މިހާ ހިސާބަށް 2019 ހަމަޔަށް އައިރު 100އާ ހަމަޔަށް އަޅުންމެންގެ އެ ނިސްބަތް އަޅުންމެންނަށް ހަމަ ކުރެވިއްޖެ ދެއްތޯ؟ އެކަމަކު އަޅުންމެންނަށް ހަމަ އަދިވެސް އަޅުންމެން މި އެއްކަލަ ލަނޑުދަނޑީގެ ގޮތުގަ މި އިންނަނީ ހަޔަރ ސެކަންޑްރީ ދެއްތޯ؟ ހަޔަރ ސެކަންޑްރީއަށް ބަލާލައިފި ކަމުގަ ވާނަމަ އަޅުމެންނަށް 2019ގަ މިއުޅެނީ ވަރަށް ދަށްކޮށް ދެއްތޯ؟ ގާތްގަނޑަކަށް 10އަށް ހިސާބުގަ އުޅެފަ އަޅުންމެންނަށް މިހާރު އެހެން އަހަރުތަކުގެ މަތިން އަޅުންމެން މި ކަންކަން ރަނގަޅު ކުރަމުން ގޮސް އަޅުންމެންނަށް އިރާދަކުރެއްވީތީ ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިއްޖެ. މިސާލަކަށް 2018އަށް ބަލާފިޔާ، 44% ވަރުގަ މިހާރު މިހިރީ. ދެން އަޅުންމެންނަށް ހަމަ އަނެއްކާސް މިދީ ކުޑަ ތަންކޮޅެއް އަނެއްކާސް 2019 އައިރު ދަށްވެފަކަން ފާހަގަކުރޭ. މިކަންތައްތައް އަޅުންމެންނަށް މައުލޫމާތުގެ އަލީގަ ނުފެންނަ ކަމަށް ނުބެލޭ ކަމަށް ވާނަމަ އަޅުމެންނަކަށް ނޭނގޭނެ ދެއްތޯ ކަމެއް ރަނގަޅު ކުރަން ޖެހޭ ކަމެއްވެސް ރަނގަޅު ވޭތޯ ވެސް ބަލާކަށް ދެއްތޯ؟ އެހެންވީމަ މި އަޅުންމެން މި ދައްކާލަނީ މީ ވަރަށް މުހިއްމު ކަމެކޭ އިނގޭތޯ؟ ދެން ހަމަ އަޅުން ހަމަ މިސާލުތަކެއްގެ ގޮތުގަ ތިބޭފުޅުންނަށް އަޅުންމެން މި ދަންނަވާ ތަފާސް ހިސާބުގެ އިންޑިކޭޓަރތަކުގެ މުހިއްމުކަން ހަމަ އަޅުންމެން ދައްކާލަން ބޭނުންވަނީ. މިގޮތުން ހަމަ މިސާލަކަށް ދާލު އަތޮޅަށް އިނގޭތޯ؟ ހަމަ ރެންޑަމްކޮށް އަޅުން މި ނަގާލަނީ. ދާލު އަތޮޅަށް އަޅުންމެން މި ސިޔާސަތެއްގެ ގޮތުގަ ކަނޑައަޅަނީ، ތިބޭފުޅުން ދެން ޕްލޭންތައް ރާވާއިރު ތިބޭފުޅުން ސިޔާސަތުތަކެއް ނިންމަވާނެތާ ދެއްތޯ؟ ރަށު ފެންވަރުގަ ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކަށް ދެއްތޯ؟ އެގޮތުން ބަލާއިރު ދާލު އަތޮޅުގަ މިސާލަކަށް މި ސިޔާސަތެއް ގޮތުގަ ނިންމަވަނީ ސްކޫލް އުމުރުފުރާގެ ހުރިހާ ކުދިންނަށް ކެއުމުގެ ހަމަހަމަ ފުރުސަތު ފޯރުވާ ދިނުމަށް އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރާ ގޮތަށް. އަޅުމެންގެ ހަމަ އިންޓަނޭޝަނަލީ ވެސް ގައުމީ ފެންވަރުގަވެސް އަޅުމެން ބުނަނީ ހަމަ leave no one behind އޭ ދެއްތޯ؟ އެއްވެސް މީހަކު ބާކީ ނުކުރާ އުސޫލުން ހަމަ އެއްކަލަ ކުދިންނަށް ހާއްސަކުރެވިފަ، ސްކޫލް އުމުރުފުރާއަށް ހާއްސަކުރެވިފައި ލަނޑުދަނޑިއެއް ކަމުން އަޅުމެން ބުނަނީ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށޭ އަޅުމެން. އެހެންވެއްޖިޔާ އަޅުމެން ކޮން ކަންތައްތަކަކަށް މިކަން މިހާރަށްވުރެ ރަނގަޅު ކުރުމަށްޓަކާ، ކަމުގެ ހާލަތު ދެނެގަނެ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާތައް ހާސިލް ވާ މިންވަރު ބެލުމަށް ބޭނުން ކުރެވޭނީ ކޮން ތަފާސް ހިސާބުތަކެއްތޯ؟ އަޅުމެންނަށް ކޮން އިންޑިކޭޓަރތަކަކަށް ބަލާގެންތޯ މިކަން އަޅުމެންނަށް މި ލަނޑުދަނޑި ހާސިލް ކުރަން އަޅުމެންނަށް މަސައްކަތް ކުރެވޭނީ؟ ބަލާލާ ކަމަށް ވާނަމަ ފުރަތަމަ ކަމަކަށް އަޅުމެން އެ ދާލު އަތޮޅުގަ ސްކޫލަށް ދާ އުމުރު ފުރާގެ ކުދިންގެ އަދަދު އެބަ ބަލާލުން ވަރަށް މުހިއްމު ވޭ ދެއްތޯ؟ ދެން އެއްވެސް މީހަކު ބާކީ ނުކުރޭ ބުނާއިރު އަޅުމެން ހަމަ އުމުރު ފުރާޔަށް ބަލާފަ އެއްކަލަ ސްކޫލަށް ދާ އުމުރު ފުރާގެ ކުދިންގެ އުމުރު ފުރާއިން އަދި ޖިންސުގެ ނިސްބަތުން އަޅުމެން ބަލާލުން ވަރަށް މުހިއްމު ވެގެންދޭ. އޭގެ އިތުރުން ހަމަ ސްކޫލަށް ދާ އުމުރު ފުރާގެ ކުދިންގެ ތެރެއިން ސްކޫލަށް ނުދާ ކުދިންގެ އަދަދު އެބަ ބަލާލަން ޖެހޭ. އަޅުމެން އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް ހަމަހަމަ ފުރުސަތު ދޭ ވާހަކަ މި ބުނަނީ. އެހެންވެއްޖެ އެއްވެސް ކުއްޖަކު އެބަ ހުރިތޯ ސްކޫލަށް ނުދާ، ނުދާ ކުދިންގެ އަދަދަކީ ކިހާވަރެއްތޯ، ކޮން އުމުރު ފުރައެއްތޯ، ކޮން ޖިންސެއްތޯ، އެއީ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުއްޖެއްތޯ، މިކަހަލަ ގޮތްގޮތަށް އަޅުމެން ބަލާލުން މުހިއްމު ވެގެންދޭ. ހަމަ އެގޮތަށް ހަމަ ސްކޫލަށް ނުދާ އުމުރު ފުރާގެ ކުދިންގެ ތެރެއިން ސްކޫލަށް ނުދާ ސަބަބަކީ ކޮބާތޯ އަޅުމެން ދެނެގަންނަން އެބަޖެހޭ. ކީއްވެގެންތޯ އެ ކުއްޖާ ސްކޫލަށް ނުދަނީ؟ މިސާލަކަށް، ހާއްސަ އެހީއަށް ބޭނުންވާ ކުއްޖެއް ރަށު ސްކޫލަކު ނެތޭ އެ ކުއްޖާޔަށް ކިޔަވާ ދެވޭނެ ފެންވަރުގެ އެ ތަމްރީނު ލިބިފަވާ ޓީޗަރު. މިސާލަކަށް އެކަހަލަ ގޮތްގޮތުން އަޅުމެން މި އިންޑިކޭޓަރތަކަށް ބެލިގެން ނޫނީ އަޅުމެންނަށް ކަމެއް ރަނގަޅު ކުރާކަށް ނޭނގޭނެ ދެއްތޯ؟ ދެން ހަމަ އެގޮތުން ހަމަ މި ސިޔާސަތަށް އެކި ގްރޭޑްތަކުގެ އެންރޯލްމަންޓް ރޭޓް އަޅުމެންނަށް އަންހެން ފިރިހެން އެނގެން އެބަޖެހޭ. ހާސްވާ ކުދިންގެ ނިންމެން. އޭރުން ދެއްތޯ އަޅުމެން އަދި ކިޔަވާ ދެވުނަކަސް ނުފުދޭ އަޅުމެންނަށް އެ ފެންވަރު ރަނގަޅު ތައުލީމެއް އެބަ ކުދިންނަށް ދެވެން ޖެހޭ. އެހެންވެއްޖެ ފާސްވާ ނިސްބަތުން އަޅުމެންނަށް ބެލެން ދެއްތޯ ފެންވަރު. އެކަހަލަ ގޮތްގޮތަށް އަޅުމެން މި ބަލަނީ. ދެން ހަމަ އެކި ލެވެލްތަކަށް ކިޔަވާދޭ ސްކޫލްތަކުގެ އަދަދު ދާލު އަތޮޅުގަ މިސާލަކަށް ކިތައް ސްކޫލްތޯ ހުރީ، ސްކޫލްތަކުގެ ކްލާސްރޫމްގެ އަދަދު، ޓީޗަރުންގެ އަދަދު، ޓީޗަރުންގެ އަދަދު އެކަނި ބަލާގެނެއް ނުފުދޭ. އަދި ޓީޗަރުންގެ ފެންވަރު އެބަ ބެލެންޖެހޭ. ޓްރެއިން ކިހާ ޓީޗަރުންނެއްތޯ، ދިވެހި، ބިދޭސީ، އެގޮތުން އަޅުމެން އެބަ ބެލިގެން ދާންޖެހޭ. ދެން ރައްކާތެރި މާހައުލެއް ގާއިމް ކުރެވިފަތޯ ސްކޫލްތަކުގެ ތެރޭގަ އޮތީ. އެ ހުރިހާ ކަމަކަށް އަޅުމެންނަށް ބެލިގެން ނޫނީ އެއްކަލަ މި އަޅުމެން ކަނޑައަޅާ ސިޔާސަތާ ހަމަޔަށް އަޅުމެންނަށް ރީޗް ވެވޭތޯއެއް އަޅުމެންނަކަށް ނުބެލެން. އަޅުމެންނަށް ހާސިލްވާ މިންވަރެއް ވެސް ދެނެ ނުގަނެވޭނެ. އަދި އެންމެ ކުޑަމިނުން އަޅުމެންނަށް އެއީ މައްސަލައެއް ކަންވެސް ފާހަގަ މި ކުރެވެނީ އަޅުމެންނަށް މައުލޫމާތުގެ އަލީގަ ދެއްތޯ؟ ދެން ހަމަ އިތުރު މިސާލެއްގެ ގޮތުން ހަމަ އަޅުމެން މިސާލަކަށް ފާފަތޮޅުގެ ވަކިވަކި ރަށްރަށަށް ބަލާލާފަ މި ބަލާލަން ބޭނުންވަނީ އުމުރުން ދުވަސްވީ މީހުންނަށް އިޖްތިމާއީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުން އެ ހަމަ އެއްވެސް މީހަކު ބާކީ ނުކޮށް. އިނގޭތަ؟ އެގޮތަށް ބަލާލާފަ ކަމަށް އަޅުމެން މި ދައްކަނީ، ސިޔާސަތުގަ އަޅުމެން މި ބުނަނީ އުމުރުން ދުވަސްވީ މީހުން. އެ މީހުންނަށް އިޖްތިމާއީ ރައްކާތެރިކަން. އެހެންވީމަ މި ހުރިހާ އޭންގަލްއަކުން އަޅުމެން އެބަ އުމުރުން ދުވަސްވީ މީހުންނަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މިހާރުގެ ހާލަތު ދެނެގަނެ އަޅުމެން ހާސިލް ކުރަން ބޭނުންވަނީ ކޮން ކަމެއްތޯ، އެމީހުންނަށް އެ ރައްކާތެރިކަމެއް އަޅުމެން މި ބުނަނީ ފޯރުކޮށްދޭން ބޭނުންވަނީ. ދެއްތޯ؟ އެ ކަމަށް އެ ކަން ކުރި އަޅުމެން ހިންގާ ހަރަކާތްތައް ދާނެ ގޮތް އަޅުންމެންނަށް ރާވާލުމަށްވެސް އަޅުންމެން ތަފާސް ހިސާބު އެބަ ބޭނުންވޭ. އެގޮތުން މިސާލަކަށް މި އުމުރުފުރާގެ 65 އަހަރު މަތީގެ އާބާދީގެ ނިސްބަތް އެކި ރަށްރަށުގަ ހުރި މިންވަރު އަޅުންމެން ފުރަތަމަ ކަމަކަށް އެބަ ދެނެގަންނަންޖެހޭ. ދެން ހަމަ އެގޮތަށް ހަމަ 65 އަހަރު މައްޗޭ ބުންޏަސް 65 އަހަރުގެ މީހުން އެކި އުމުރުފުރާތަކަށް ބަހާލައިގެން އަޅުމެންނަށް އެކި އުމުރުފުރާއަކީ އެކި ލެވެލް އޮފް ކަންކަން ބޭނުންވާނެ މި ފަރާތްތަކެއް ކަމަށް ދެނެގަންނަން އެބަ ބޭނުންވޭ. ދެއްތޯ؟ އެގޮތުން އަޅުމެން އުމުރުފުރާ ވަކިން އަޅުމެން އަންހެން ފިރިހެން ދެނެގަތުން މުހިއްމު ވެގެންދޭ. އޭގެ އިތުރުން ހަމަ 65 އަހަރު މަތީގެ އާބާދީގެ ސިއްހަތުގެ ދުޅަހެޔޮކަން ފަދަ މިފަދަ މައުލޫމާތުތައް ވެސް އެބަ ބޭނުންވޭ. ދާއިމީ ބަލިތަކަށް ބޭސް ކުރާ މީހުންގެ ކިހާ ނިސްބަތެއްތޯ ތިބީ، އެކަނި ދިރިއުޅޭ މީހުންގެ ކިހާ ނިސްބަތެއްތޯ ތިބީ، އެނދުމަތިވެފަވާ މީހުންގެ ކިހާ ނިސްބަތެއްތޯ. އެގޮތުން އަޅުންމެންނަށް މިކަހަލަ ބައިވަރު ކަންތައްތަކަށް ބެލިގެން ނޫނީ އަޅުންމެންނަކަށެއް މި އަޅުންމެން މި ސިޔާސަތެއް އަދި ކަނޑައެޅިޔަކަސް އެ ސިޔާސަތު އަޅުންމެންނަށް ރީޗް ވޭތޯ އެއް ނުބެލޭނެ. އަޅުންމެންނަށް ހާސިލް ކުރަން އެބަ ކުރިއަށްތޯ ދަނީ، ފަހަތަށްތޯ ދަނީ، އެވެސް އަޅުންމެންނަށް ބެލިގެން ދާނީ އަޅުންމެންނަށް ތަފާސް ހިސާބުގެ މައްޗަށް ބުރަވެވިގެން. އިނގޭތޯ؟ މިގޮތުން ހަމަ މި އިންޑިކޭޓަރ، އިތުރު އިންޑިކޭޓަރތައް އަޅުންމެން ހަމަ މިހިރީ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ހިމަނާފަ. އިނގޭތޯ؟ މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުރި މީހުންގެ ދަފްތަރުގަ ޖެހިފަ ވަނީ ކިހާ މީހުންނެއްތޯ، މިސާލަކަށް ފާފު އަތޮޅުގެ މީހުންގެ ތެރެއިން ރަށްރަށުގެ ނިސްބަތުން ބަލާފިއްޔާ. ދެން އަދި ދަފްތަރުގަ ނުޖެހި އަދި ހަމަ އެކަނި ހަމަ އެ އެހީތެރިކަން ނުލިބި ތިބީ ކިހާ ބައެއްތޯ ވެސް އަޅުމެންނަށް އެނގިގެން ދިޔުން މުހިއްމު ވެގެންދޭ. ދެއްތޯ؟ ދެން ހަމަ މިސާލަކަށް އަޅުން މިނަގަނީ ހަމަ ސިޔާސަތެއް ވަކި ރަށަކަށް، މިސާލަކަށް ރަށު ކައުންސިލް ލެވެލްގަ. އެހެން ބަލާފިކަމަށް ވަންޏާ މިސާލަކަށް އަޅުންމެން މި ސިޔާސަތެއްގެ ގޮތުގަ ލާމު ގަމު މިސާލަކަށް ނަގާފި، އެއް ރަށެއްގެ ގޮތުގަ ނަގާފި އަޅުންމެން މި ބުނަނީ އަޅުންމެން ބޭނުންވަނީ ރަށުގަ ދިރިއުޅޭ އާބާދީ އިތުރުކުރުމޭ. އަޅުމެން މައްސަލައެއްގެ ގޮތުގަ މިސާލަކަށް އަޅުމެންނަށް ފާހަގަ ކުރެވުނީ އަޅުމެންގެ ރަށަށް ނިސްބަތްވާ މީހުންނެއް މިހާރަކު ރަށަކު ނޫޅޭ، ރަށް ދޫކޮށް ހިޖުރަ ވަރަށް ބައިވަރު މީހުން ކޮށްފި. އެކަމަކު އަޅުމެން ބޭނުންވަނީ އަޅުމެންގެ ރަށަށް ނިސްބަތްވާ ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް ރަށުގަ ދިރިއުޅުމޭ. މިސާލަކަށް ރަށުގެ އެއްބައެއްގެ ގޮތުގަ ދެއްތޯ މި އުޅެނީ އައިން އާއިލާގެ ގޮތުގަ ގިނަ ފަހަރަށް މި އުޅެވިގެން ދަނީ. އެހެންވީމަ އަޅުންމެން ބޭނުންވަނީ އެއީ މިސާލަކަށް ސިޔާސަތަކަށް އަޅުންމެން ނަގާފި ކަމަށް ވަނީ. ފުރަތަމަ ކަމަކަށް އަޅުންމެންގެ އާބާދީ އޮތް ގޮތް އަޅުންމެން ބަލާލުން ވަރަށް މުހިއްމު ވެގެންދޭ ދެއްތޯ. އެގޮތުން ހަމަ ރަށުގަ ރަޖިސްޓްރީ ވެފަވާ އާބާދީ، ރަށުގަ ދިރިއުޅޭ އަންދާޒީ އާބާދީ، މިހާރު ދިރިއުޅެމުންދާ އާބާދީ ކަހަލަ މައުލޫމާތުތައް އެބަ އަޅުންމެން ބަލާލުން މުހިއްމު ވެގެންދޭ. އެގޮތުން މިސާލަކަށް ލާމު އަތޮޅުގެ ރަޖިސްޓްރީ ވެފަވާ އާބާދީ 5000 ހުރިއިރު، އަޅުންމެންގެ އަންދާސާތައް ދައްކާ ގޮތުން ދިރިއުޅޭ އާބާދީގެ އަންދާޒާއަކީ 3000. އެހެން އަޅުންމެން އެބަ އެނގޭ ވަރަށް ބައިވަރު މީހުންތަކެއް ހިޖުރަ ކޮށްފިކަން، ރަށަކު ދިރި ނޫޅޭކަން މިހާރު. ދެއްތޯ؟ އެގޮތުން އަޅުންމެންގެ މިހާރު ހާލަތު ދެނެގަންނަން ވެސް އަޅުންމެންނަށް މައުލޫމާތު އެބަ މުހިއްމުވޭ. އޭގެ އިތުރުން ދެން އަޅުންމެން މިސާލަކަށް ރަށުގަ ދިރިއުޅޭ އާބާދީ އިތުރު ކުރަންޏާ އަޅުންމެން ބަލާލަން އެބަޖެހޭ ދެއްތޯ ރަށުގެ މީހުންގެ ތެރެއިން އެހެން ރަށްރަށުގަ ދިރިއުޅެނީ ކިހާ ބައެއްތޯ؟ ދެން ރަށުގެ މީހުންގެ ތެރެއިން އެހެން ރަށްރަށުގަ ދިރިއުޅޭ މީހުން އެހެން ރަށްރަށަށް ބަދަލުވީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ހިޖުރަ ކުރުން ހުރި ގޮތް އެބަ ބަލާލަން މުހިއްމުވޭ ދެއްތޯ؟ މިސާލަކަށް ގިނަ ފަރާތްތަކެއް މި ބުނަނީ މާލެއަށް އެއްކަލަ ހިޖުރަ ކުރުމުގެ މައިގަނޑު މަގްސަދަކީ ތައުލީމޭ ނޫނީ ސިއްހަތޭ. އެގޮތުން އަޅުންމެންގެ މިސާލަކަށް ލާމު އަތޮޅު މީހުން އެންމެ ގިނައިން ބަދަލުވެފަ މިހިރީ މިސާލަކަށް ތައުލީމަށްތޯ، ސްކޫލްގެ ފެންވަރު ދަށްވެގެންތޯ، ނޫނީ ވަޒީފާގެ ފުރުސަތު ނެތިގެންތޯ، މިކަހަލަ ގޮތްގޮތަށް އަޅުންމެންނަށް އެ ސަބަބުތައް އެނގުނީމަ އެނގޭނެ ބަލާލަން މި ކޮން ކަމެއްތޯ އަޅުންމެން ރަށުގަ ރަނގަޅު ކުރަން ހުރީ ދެއްތޯ؟ އެގޮތުން ހަމަ ރަށުގެ އަންއެމްޕްލޮއިމަންޓް ރޭޓް ފަދަ ލިބެން ހުރި ވަޒީފާތަކުގެ ފުރުސަތު ފުޅާކޮށް އިތުރު ކުރުމަށް އަޅުންމެން ކުރަންވީ ކަންތައްތަކަށް ބަލާލާ ކިހާ ވަޒީފާއެއްތޯ ހުރީ ބަލާލާ، މިކަހަލަ މައުލޫމާތުތަކަށް އަޅުންމެން އެބަ ރިއާޔަތް ކުރަން ޖެހޭ. ދެން ރަށުން ލިބެން ހުރި ހިދުމަތްތަކަށް ބަލާލަން މުހިއްމުވޭ، ސިއްހީ، ތައުލީމީ، ދަތުރުފަތުރުގެ ނިޒާމް ދެއްތޯ؟ މިގޮތަށް މިފަދަ އިންޑިކޭޓަރތަކަށް ބަލާލެވިގެން ނޫނީ އަޅުންމެން އަދި މައްސަލައެއް ދެނެގަނެ އެކަމެއް ރަނގަޅު ކުރަން އުޅުނު ކަމުގަ ވިޔަސް މައުލޫމާތުތައް ބިނާކޮށްގެން ނޫނީ އަޅުންމެންނަކަށް އެ އަސްލު ހުރި ގޮތެއް ނޫނީ ކުރިއަށް ދާން ވީ ގޮތެއް، ދާ ގޮތެއް އެއްވެސް ކަމެއް އަޅުންމެންނަކަށް ބެލިގެންނެއް ނުދާނެ. އެހެން ތަފާސް ހިސާބުގެ މުހިއްމުކަން ހަމަ އަޅުން މިހާރު މި ފާހަގަކޮށްލަނީ އިނގޭތޯ. ދެން ހަމަ ތަފާސް ހިސާބުގެ އަލީގަ އެކި ގޮތްގޮތުން ކަންކަން އަޅާ ކިޔުމަށް ވެސް އަޅުންމެންނަށް ތަފާސް ހިސާބު ބޭނުން ކުރެވޭނެކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ. ތިބޭފުޅުންގެ ހަމަ ތި ޕްލޭންތައް ހެއްދެވުމުގަ ހަމަ ކަންކަން ކުރިއަށް ދާ ނުދާ ހަމަ ބައްލަވާލަން. މިސާލަކަށް ރަށްރަށުގެ މެދުގަ ހުރި ތަފާތުތައް ބަލާލުމަށް ތިބޭފުޅުންނަށް މިސާލަކަށް މި ގްރާފުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ހދ. އަތޮޅުގަ ރަޖިސްޓްރީ ކުރެވިފަވާ އަދި ރަށުގަ ދިރިއުޅޭ އަންދާޒާ އާބާދީ 2019 ބަލާލައިފި ކަމުގަ ވާނަމަ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ރީތިކޮށް ތިބޭފުޅުންނަށް ފެނިވަޑައި މިސާލަކަށް ޓޭބަލްއަކުން އަޅުގަނޑުމެން އަދި ދައްކާލި ކަމުގަ ވިޔަސް ކުއްލިއަކަށް އެއްވެސް ބޭފުޅަކަށް ހަމަ މި ތަފާތުތައް ނުފެނުން އެކަށީގެންވޭ. އެކަމަކު އަޅުމެންނަށް މިހެން ގްރާފެއްގެ ސިފައިގަ އަޅުމެންނަށް މީތި ދައްކާލެވުނީމަ އަޅުމެން އެބަ ފެނޭ ދެއްތޯ ރަޖިސްޓަރޑް އާބާދީ ވަރަށް ހުރިހާ ރަށެއްގެހެން ވެސް ހަމަ ބޮޑޭ. އެކަމަކު ހަމަ ދިރިއުޅެމުންދާ އާބާދީއަށް ބަލައިފިއްޔާ، ހަމަ އެ އާބާދީ ދަށްކަން ހަމަ ވަރަށް ހުރިހާ މިސާލަކަށް ކުޅުދުއްފުއްޓަށް ބެލިޔަސް، ހަނިމާދޫއަށް ބެލިޔަސް، ހުރިހާ ރަށެއްގަ ވެސް ހަމަ މި އާބާދީ. އެހެން އަޅުމެންނަށް އެބަ ފެނޭ މައުލޫމާތަށް ބިނާ ކުރީމަ އަސްލު މިހާރު ހުރި ގޮތް ދެއްތޯ. އަދި އެއްޗެއްގަ ރެކޯޑް ވެފަ އޮންނަ ގޮތާ ހިލާފުކަން ވެސް. މިސާލަކަށް މިހާ އެނޫން ގޮތަކަށްކަން އަސްލު ބެހިފަ އޮތީ އާބާދީ މިސާލަކަށް އެހެން ދަންނަވަންޏާ. ދެން މިސާލަކަށް ހަމަ އަޅުންމެން މި އަނެއް މިސާލު ނެގުނީމަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުންމެން އާބާދީ ބަލާއިރު އަޅުންމެން މި ތިން ގޮތަކަށް މި އެބަ ބަލަމޭ. ރަޖިސްޓަރޑް އާބާދީއަކީ އެރަށެއްގަ ރަޖިސްޓްރީ ކުރެވިފަވާ އާބާދީގެ އާބާދީ. މި އާބާދީގަ ކޮންމެހެން އެރަށެއްގަ ދިރިއުޅޭ އާބާދީއަށް ނުވެދާނެ. މިސާލަކަށް، ރަޖިސްޓަރޑް އެންމެން ކޮންމެހެން އެރަށުގަ ދިރިއުޅެމުންދާ ކަމަށް އަޅުންމެން ގަބޫލު ކުރާކަށް ނުޖެހޭނެ. އެއީ ހަމަ އެއްކަލަ މައިގްރޭޝަން މީހުން ހިޖްރަ އެބަ ކުރޭ ދެއްތޯ އެކި ކަންކަމަށް. އެހެންވީމަ ހަމަ އެރަށަށް އަންނަ މީހުންނާ ދާ މީހުންނާ ވެސް އެބަ ހިމެނޭ ދެއްތޯ. އެގޮތުން ހަމަ އާއްމުކޮށް ދިރިއުޅޭ އާބާދީގެ ތެރެއަށް، އާބާދީއަށް ބަލާލައިފިއްޔާ މީ އެރަށެއްގަ ދިރިއުޅޭ އާބާދީ، ދިރިއުޅޭ އާބާދީ. މި އާބާދީގަ އެރަށެއްގަ ރަޖިސްޓްރީ ވެފަވާ މީހުންނާ އެރަށުގަ ރަޖިސްޓްރީ، އެހެން ރަށްރަށުގަ ރަޖިސްޓްރީ ވެފަވާ މީހުން ވެސް ހިމެނޭ ގޮތަށް އިނގޭތޯ. އެއީ މިސާލަކަށް އަންނަ މީހުން ވާނީ އެހެން ރަށެއްގަ ރަޖިސްޓްރީ ދެއްތޯ، އެމީހުން އޮންނާނެ އެމީހުން އައިސް މި ރަށުގަ ދިރިއުޅެމުން ދިޔަ ކަމުގަ ވިޔަސް. ދެން އޭގެ އިތުރުން ހަމަ އަޅުންމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އާއްމުކޮށް ދިރިއުޅޭ އާބާދީ އެ މައިގަނޑު ގޮތެއްގަ އަޅުންމެންނަށް މި މިހާރުގެ ތަފާސް ހިސާބުތަކުން ހަމަ އެކަނި ބޯހިމެނުމުން އެކަނި އަޅުންމެންނަށް މި އިނގިގެން ދަނީ. އެހެންވީމަ އެ ބޯހިމެނުމަކީ އަޅުމެންނަށް ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު ކުރެވޭ އަނެއް ހަރަކާތަކަށް ވެފަ އަޅުންމެންނަށް ހަމަ އެ ދޭތެރޭ މެދުގަ އަޅުންމެންނަށް މި އަންނަ ބަދަލުތައް ދެނެގަތުމަށް އަޅުމެންނަށް އަންދާޒާތައް ބޭނުން ކުރެވިދާނެ. އަންދާޒާތަކު، އާބާދީގެ އަންދާޒާ ކުރުމަކީ ހަގީގަތުގަ އާބާދީ ކުރިއަށް ހުރި އަހަރުތަކަށް ލަފާ ކުރުން އިނގޭތޯ. އަންދާޒާތައް ތައްޔާރު ކުރެވިގެން މިދަނީ ވަރަށް ގިނަ ކަންތައްތަކަށް ބެލިފަ، ދަރިމައިވުން، ވިހާ މަރުވާ އަދި ހިޖުރަ ކުރުން، މިހާރު ހުރި މިންގަނޑުތަކަށް ބަލާ މުސްތަގްބަލަށް ވެދާނެ ގޮތްތަކަށް އަޅުންމެން އެސަމްޕްޝަންތަކަކަށް ބިނާކޮށް އަޅުމެންނަށް އާބާދީގެ އަންދާޒާ މިވަނީ. ދެން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންގެ ހަމަ މައުލޫމާތު ހަމަ ހުރިހާ ރަށަކަށް ލިބެން ހުންނާނެކަން މި އާބާދީގެ އިނގޭތޯ ވަރަށް ދިގު މުއްދަތަކަށް، ދިގު ރާސްތާއަކަށް. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ އަޅުމެންނަށް އަޅާކިޔާލަން ހަމަ އެކި ކަންކަމުގަ އަތޮޅުތަކުގެ މެދުގަ ހުރި ތަފާތު ބަލާލަން އަޅުމެންނަށް ހަމަ ތަފާސް ހިސާބު ބޭނުން ކުރެވިގެން، ބޭނުން ކޮށްގެން ބަލާލެވިގެން ދާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. ދެން ހަމަ މިގޮތުން އަޅުމެން މީނދި ހަމަ ހިމަނާލާފަ މިސާލަކަށް އަޅުމެން އަތޮޅުތަކުގެ މެދުގަ މާލެ އަދި އަތޮޅުތަކުގެ ސްކޫލްތައް ބެހިފަވާ ގޮތަށް ބަލާލާއިރު އަޅުމެން މި ޕަސެންޓޭޖުން ބަލާލާފިޔާ އަޅުމެންނަށް މިހާރު މިސާލަކަށް މިހެން ގްރާފަކުން ދައްކާލީމަ ސަރުކާރު ސްކޫލް، ޕްރައިވެޓް ސްކޫލް، ކޮމިއުނިޓީ ސްކޫލް އަތޮޅުތަކުގެ މެދުގަ ބެހިފަ ހުރިގޮތް އެބަ ފެނިގެންދޭ ދެއްތޯ. މިސާލަކަށް މާލެއަށް ބަލައިފި ކަމަށް ވާނަމަ ޕްރައިވެޓް ސްކޫލްތަކެއް ސަރުކާރު ސްކޫލްތަކަށް ވުރެ މި ގިނައީ ދެއްތޯ. އެހެން ހުރިހާ އަތޮޅުތަކެއްގައި ހަމަ ސަރުކާރު ސްކޫލްތައް އިތުރުކަން ފާހަގަ ކުރެވޭ ދެއްތޯ. ދެން އެގޮތަށް އަޅުންމެންނަށް އަތޮޅުތަކުގެ މެދުގަ ހުރި ތަފާތުތައް ވެސް އަޅުންމެންނަށް މިގޮތަށް ބަލާލުމުން، ބަލާލަން ފަސޭހަވެގެން ދޭ މައުލޫމާތު ތަފާސް ހިސާބުގެ މައްޗަށް ބިނާކޮށް. ދެން ހަމަ އޭގެ އިތުރުން އަޅުމެން ހިމަނާލާފަ މިދީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްއަށް އަތޮޅުތަކުން ހުށަހެޅިފަވާ މައްސަލަތަކަށް ބަލާލައިފިޔާ ހަމަ އަތޮޅުތަކުގެ މެދުގަ މައްސަލަތައް ގޮއްސަ ހުރި ގޮތް، ރިޕޯޓް ކުރެވިފަ ހުރި ގޮތް ހަމަ ތިބޭފުޅުންނަށް. ދެން މިކަހަލަ ބައެއް އިންޑިކޭޓަރތަކަކީ ހަމަ ތިބޭފުޅުން މިސާލަކަށް އެ އިންޑިކޭޓަރ އެކަނި ބަލާލައިގެން ތިބޭފުޅުންނަށް އަދި މި ތަފާތު އައިޑެންޓިފައި ނުކުރެވިދާނެ، އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ނުކުރެވިދާނެ. މިސާލަކަށް އާބާދީއަށް ވެސް ބަލާފަ ބައެއް އިންޑިކޭޓަރތަކަކީ ބޭނުން ކުރުން މުހިއްމު އިނގޭތޯ. ދެން ހަމަ މީގެ އިތުރުން އެކި ގޮތުން އަޅުމެންނަށް އަހަރުތަކުގެ ތެރޭގަ މި ވޭތުވެދިޔަ ފާއިތުވި އަހަރުތަކުގެ ތެރޭގަޔާ އަޅުމެން މިހާ ހިސާބަށް އައިރު ކަންވެފަ އޮތް ގޮތް ބަލާލުމަށް ވެސް، އަހަރުތަކުގެ ތެރޭގަ ކަންކަމަށް އައިސްފަވާ ބަދަލު ބަލާލުމަށް ވެސް އަޅުންމެންނަށް ހަމަ ތަފާސް ހިސާބުގެ އަލީގަ ބަލާލެވިގެން ދޭ. މިސާލަކަށް އަޅުންމެން މީގަ މި ހިމަނާލާފަ މިދީ އާބާދީގަ ކުޑަކުދިންގެ ނިސްބަތް. މިސާލަކަށް 2014ގަ ހުރީ 21%ގެ ކުޑަކުދިންގެ ނިސްބަތް މުޅި އާބާދީގެ. ދެން 2030އަށް ދާއިރު މި ނިސްބަތް އަޅުމެންނަށް 17%އަށް ދަށްވަމުން ދާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ ދެއްތޯ. 2050އަށް ދާއިރު 11%އަށް މި އާބާދީގަ ކުޑަކުދިންގެ ނިސްބަތް މިހިރީ. އެހެންވީމަ އެގޮތުން އަޅުމެންނަށް މިހިން އަހަރުތަކުގެ މެދުގަ އަންނަ ބަދަލުތައް ވެސް އަޅުމެންނަށް ބަލާލުމަށް ފަސޭހަވެގެން ދާނެ އިނގޭތޯ. ދެން ހަމަ ޅައުމުރުގަ ކުޑަކުދިން މަރުވާ ރޭޓް އަޅުމެން ހިމަނާފަ މިއިނީ. މިސާލަކަށް 995ކުން ފެށިގެން ހަމަ މިހިން ދައްކާލީމަ އަޅުމެންނަށް އެބަ ފެނޭ ދެއްތޯ އައިސްފަވާ ބަދަލު. އެހެންވީމަ އަޅުމެންނަށް މި ކަމެއް މިސާލަކަށް މީ އަޅުމެން މައްސަލައެއްގެ ގޮތުގަ ނަގަންޏާ އަޅުމެން މައްސަލަ ބަލާ، މައްސަލައެއް އަޅުމެން ނިންމާ ކަންތައްތައް ކުރިއަށްދާ ގޮތް ބަލާ، އެ ހާސިލްވާން ބޭނުންވާ ހިސާބަށް އަޅުމެންނަށް ދެވޭތޯ ބެލުމަށް ވެސް އަޅުމެންނަށް މި މައުލޫމާތުގެ އަލީގަ ބަލާލެވިގެން ދޭ އިނގޭތަ؟ ދެން ހަމަ އޭގެ އިތުރުން ގައުމުތަކުގެ މެދުގަ ހަމަ މިސާލަކަށް އަޅުމެން މިސާލަކަށް ހަމައެކަނި މިސާލަކަށް ހަމަ މިގޮތަށް އަޅުމެން މި ގްރާފްގަ މިއިންދީ ހަމަ އަޅުމެން އެއްކަލަ އަންއެމްޕްލޮއިމަންޓް ރޭޓަށް ބަލާލާފަ، އަންއެމްޕްލޮއިމަންޓް ރޭޓް އެއްކަލަ ޒުވާނުންނާ ޖުމްލަޔާ އެގޮތަށް ބަލާލާ މިސާލަކަށް ރާއްޖެ ހިމެނޭ ގޮތުން އަޅުމެންނަށް މިސާލަކަށް މިހާރު ހުރީ އެހެން ރީޖަންތަކާ އަޅާ ބަލާއިރު އަޅުމެންގެ ރީޖަންގަ ހުރީ ކިހާވަރެއްތޯ ހަމަ މިގޮތަށް އެހެން ސާކްގެ ގައުމުތައް މިސާލަކަށް އެގޮތަށް އަޅުމެންނަށް ހަމަ ތަފާސް ހިސާބުގެ އަލީގަ އަޅުމެންނަށް އަޅުމެންގެ ގައުމުގެ ކުރިއެރުން ވެސް ބަލާލެވިގެން ބަލާލުމަށް ފަސޭހަވެގެން ދޭ. އެއީ ގައުމުތަކުގެ މެދުގަ އަޅުމެން ވެސް ބަލާލުމުން މިސާލަކަށް އަޅުމެން ހަމަ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ވަރަށް ގިނަ ކަންކަމުގަ އެބަ ބައިވެރިވަން ދެއްތޯ. އެހެންވީމަ މި ބައިނަލްއަގްވާމީ ފެންވަރުގަ ލަނޑުދަނޑިތައް ހާސިލްވާ މިންވަރުތައް އަޅާ ކިޔުމަށް ވެސް އަޅުމެންނަށް ތަފާސް ހިސާބުގެ އަލީގަ ފަސޭހަވެގެން ދޭ. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ތަފާސް ހިސާބު އެކުލަވާލުމުގަ މިންތީގެ ތަފާތު ފެންނާނެ ގޮތަށް އަޅުމެން އެބަ އެކުލަވާލަން ޖެހޭކަން. ދެން ތިބޭފުޅުންގެ ޕްލޭންތައް ހައްދަވާއިރު ވެސް މިގޮތަށް ތަފާސް ހިސާބު ގެންގުޅުއްވުން މުހިއްމުކަން ބެއްލެވުން ވެސް މުހިއްމުކަން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް އަޅުމެން ހިމަނާލާފަ މީގަ މިހިރީ އަޅުމެން މިހާރު އެކުލަވާލާފަ ހުރި ތަފާސް ހިސާބުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް މި ތަފާތުތައް އަޅުމެންނަށް ދައްކުވާދޭ ގޮތަށް އަޅުމެން ތަފާސް ހިސާބުތައް އެކުލަވާލީމަ ފަސޭހަވެގެން ދާކަން. މިސާލަކަށް އަޅުމެންގެ އާބާދީގަ ކީކޭ ދަންނަވާނީ ލޭބަ ފޯސް އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރިވާ އާބާދީ ބަލާލި ކަމުގަ ވިޔަސް އަޅުމެންނަށް ފިރިހެނުންގެ ތެރެއިން މި އާބާދީގަ ހަރަކާތްތެރިވާ ނިސްބަތް ބޮޑުކަން ފާހަގަކުރެވޭ ދެއްތޯ އަންހެނުންނަށްވުރެ. އެގޮތަށް އަޅުމެންނަށް ހުރި ކަންކަން މިސާލަކަށް އަންއެމްޕްލޮއިމަންޓް ރޭޓަށް ބަލާފިޔާ ފިރިހެނުންގެ ހަމަ ތެރެއިން އެމީހުންގެ އަންއެމްޕްލޮއިޑް ބައި ބޮޑުކަން ފާހަގަކުރެވިގެން ދޭ ދެއްތޯ އަންހެނުންނަށްވުރެ. އެގޮތަށް ބަލާފަ ދެން މިސާލަކަށް އެޑިއުކޭޝަން އަނެއް ތައުލީމީ ފެންވަރު އަޅުމެން މިސާލަކަށް މަސައްކަތް ލިބިފަވާ އާބާދީގެ ތައުލީމީ ފެންވަރަށް ބަލާލާފި ކަމުގަ ވާނަމަވެސް މިސާލަކަށް އަންހެނުންނާ ފިރިހެނުންނަށް ބަލާލާފިޔާ އެންމެ މަތީ ތައުލީމް ހާސިލް ކޮށްފަ ތިބި ނިސްބަތް އަންހެނުންގެ ތެރެއިން އަންހެނުންގެ އިތުރުކަން ފާހަގަކޮށްލަން މުހިއްމު އަޅުމެންނަށް. ދެން އެގޮތުން ހަމަ މިސާލަކަށް ހަމަ ފިރިހެނުންގެ ބަލާފިޔާ ހަމަ ޕްރައިމަރީ އެޑިއުކޭޝަނަށް ބޮޑަށް އެމީހުންގެ ސެކަންޑަރީ އެޑިއުކޭޝަން އެމީހުންގެ އެންމެ ހައިކޮށް ދެއްތޯ. އަޅުމެން ދެބައިގަ ވެސް ސެކަންޑަރީ އެޑިއުކޭޝަން ހައިކޮށް މި ފެންނަނީ. އެކަމަކު މިސާލަކަށް ނިސްބަތުން އަނެއްހެން ބަލާފިޔާ ދެއްތޯ. އެގޮތަށް މިސާލަކަށް އަޅުމެންނަށް އެ ތަފާތުތައް ވެސް ބަލާލުމަށް ފަސޭހަވެގެން ދެޔޭ މައުލޫމާތުގެ މައްޗަށް ބިނާ ކުރީމަ. ދެން ހަމަ އެލްޑަލީ ޕޮޕިއުލޭޝަން ފަދަ މި އެލްޑަލީ މުސްކުޅި އާބާދީ އަޅުމެންގެ ބެހިފަވާ، އުމުރު ފުރައިން ބެހިފަވާ ގޮތް ވެސް ހަމަ އަންހެން ފިރިހެން ވަކިން ބަލާލެވުނީމަ އަޅުމެންނަށް ކަންކަން ނިންމުމުގަ ފަސޭހަވެގެން ދޭ. ދެން ބައިނަލްއަގްވާމީ ފެންވަރުގަވެސް މިންތީގެ ތަފާތުތަކަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މިހާރު އެ އަޅުމެންގެ ތަފާސް ހިސާބުތަކަށް ވެސް ޖެންޑަ އެސްޕެކްޓް ވަރަށް ބޮޑަށް އަނެކަތި ކުރެވިގެން އަޅުމެން ތަފާސް ހިސާބުތައް ބަލަހައްޓަން މިހާރު އަޅުމެންގެ މި ގެންދަމުން ގެންދަނީ. ދެން މިސާލަކަށް އަޅުމެން ހަމަ މި ތިބޭފުޅުންގެ ޕްލޭންތައް ހައްދަވާއިރު ސިޔާސަތެއް ގޮތަށް ހއ. އަތޮޅު މިސާލަކަށް ހއ. އަތޮޅުގެ ލޭބަ ފޯސްގަ ބައިވެރިވާ އާބާދީ އިތުރުކުރުން ސިޔާސަތެއް ގޮތަށް. ދެން ހަމަ ވަކިން ހާއްސަކޮށް އެއްކަލަ އަޅުމެން އަންހެނުންނަށް ފުރުސަތުތައް ފަހިކުރަން ޖެހޭ ގޮތަށް އަޅުމެން މިސާލަކަށް ސިޔާސަތު މި ކަނޑައަޅަނީ. އެހެންވެއްޖެ އަޅުމެންނަށް އެބަ މުހިއްމުވެގެންދޭ 15 އަހަރު މަތީގެ އާބާދީގަ އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރިވާ އާބާދީ ބަލާލުން ދެއްތޯ. ދެން އެގޮތުން ހަމަ މުޅި އަތޮޅުތަކުގެ ތެރެއިން ހއ. އަތޮޅުގެ މި ނިސްބަތަށް ބަލާލާއިރު އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރިވާ އާބާދީގަ އަންހެނުން ބައިވެރިވާ ނިސްބަތް ވަރަށް ބޮޑުތަނުން ދަށްކަން އަޅުމެންނަށް މިތަނުން މި ފާހަގަވެގެންދޭ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް އަޅުމެން ހަމަ މިސާލަކަށް ހއ. އަތޮޅުގެ އެކި ރަށްރަށް ހުރި ގޮތްވެސް އަޅުމެންނަށް މިހެން ބަލާލެވިގެންދޭ. އެގޮތުން ހަމަ ހޯރަފުށި، އިހަވަންދޫ، ދިއްދޫ ފަދަ ރަށްރަށް އަދި ވަރަށް ބޮޑަށް ބޮޑުތަނުން އަޅުމެންނަށް ދަށްކަން ފާހަގަ ކުރެވިގެންދޭ ދެއްތޯ. އެގޮތަށް އަޅުމެންނަށް މިގޮތަށް އަޅުމެންނަށް މިންތީގެ ތަފާތުވެސް ފެންނާނެ ފަދަ ގޮތަކަށް ތަފާސް ހިސާބު އެކުލަވާލުމުގެ މުހިއްމުކަން މިހާރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިފައި މިވަނީ އިނގޭތޯ. ދެން އަޅުންމެން ހަމަ ހިއްސާކޮށްލަން ބޭނުންވަނީ ތިބޭފުޅުންނާއެކު އަޅުންމެން ތަފާސް ހިސާބު އެކުލަވާލުމުގަ އަޅުންމެން މި ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ ތަފާސް ހިސާބުގެ ނިޒާމުން އެކުލެވޭ ހަމަ ތަފާސް ހިސާބުގެ މަސައްކަތް މި ކުރެވެނީ އަލިފް ދާލުގެ ތަފާސް ހިސާބުގެ އަސާސްތަކަށް ބިނާކޮށް ނުވަތަ Fundamental Principles of Official Statistics ގަ ވާ ގޮތުގެ މަތިން އަޅުންމެން މި އެކުލަވާލަނީ އިނގޭތޯ. ހަގީގަތުގަ ދެން އެގޮތުން ބަލާއިރު އަޅުންމެން މައިގަނޑު އަސާސްތަކަށް ބަލާލައިފި ކަމަށް ވާނަމަ، މި ހިމެނެނީ ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދިނުމާ ފެންވަރު ރަނގަޅު ކުރުމަށާ އެކަށީގެންވާ ހުދޫދެއްގެ ތެރޭގަ އެންމެންނަށް އެއްފަހަރާ ލިބޭ ފަދަ ގޮތަކަށް މައުލޫމާތު ހާމަކުރުމާ، މައުލޫމާތުގެ ސިއްރު ހިފެހެއްޓުމާ، ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް ސައިންޓިފިކް އުސޫލުތައް އަޅުންމެން ހަމަ ކޮންމެ ސަރވޭ ބޯހިމެނުން އިދާރީ ތަފާސް ހިސާބުތައް ބަލެހެއްޓުމުގަ ވެސް އަޅުންމެން ހަމަ އިންޓަނޭޝަނަލީ މި ބޭނުން ކުރާ ކްލެސިފިކޭޝަންތަކާ، ސްޓޭންޑަޑްތަކާ، އުސޫލުތަކަށް ބިނާކޮށް އަޅުންމެން މި ތައްޔާރު ކުރަމުން ގެންދަނީ. ދެން ހަމަ ވަކިއަތަކަށް ބުރަ ނުވުމާ، ހަމަހަމަކަން އަދި ދެފުށް ފެންނަ ހަރުދަނާ އުސޫލެއްގެ މަތިން ތަފާސް ހިސާބު އެކުލަވާލުމުގަ އަމަލު ކުރުން ވަރަށް މުހިންމު. އަދި އާންމުންގެ އިތުބާރު ލިބޭ ފަދަ ގޮތަކަށް ތަފާސް ހިސާބު އެކުލަވާލުމުގެ މުހިންމުކަން ވަރަށް ބޮޑަށް އަޅުންމެންގެ އަސާސެއްގެ ގޮތުގަ މި އިންނަނީ. ދެން އަޅުގަނޑު ހަމަ މި ހިއްސާކޮށްލަނީ ތިބޭފުޅުންނާ އަޅުންމެންގެ ކީކޭ ދަންނަވާނީ އަޅުންމެން ޑޭޓާ ވެލިއު ޗެއިން އަޅުންމެން މި ކިޔަނީ މައުލޫމާތު އެކުލަވާލުމާ ބޭނުންކުރުމުގަ ލާމެހިފަވާ މި މުޅި މަރުހަލާ އަސްލު މީގެން މި ދައްކާދެނީ އިނގޭތޯ. ދެން މި މަރުހަލާ މި އިންނަނީ ވަރަށް ބޮޑަށް ބައިތަކަކަށް ބެހިފަ. މިސާލަކަށް ދަންނަވަންޏާ އަޅުންމެން ތަފާސް ހިސާބު އުފައްދާ ފަރާތް، އުފައްދާ އަދި ބޭނުންކުރާ ބަޔަށް ބަލާލާ ކަމަށް ވަންޏާ ފެށިގެން މި އަންނަނީ އަޅުންމެން ކަލެކްޝަން، ތަފާސް ހިސާބު އެއްކުރުމުގެ ބައިން، އެއްކުރުމުގެ ބަޔަށް ބަލާލައިފި ކަމަށް ވަންޏާ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުންމެން އެއްކަލަ ތަފާސް ހިސާބު ބޭނުންކުރާ ފަރާތްތަކުން ބޭނުންވަނީ ކޯޗެއްތޯ އައިޑެންޓިފައި ކޮށްފަ އެ މައުލޫމާތު އެއްކުރަން އަޅުންމެން މި މަސައްކަތް ކުރަނީ. ދެން އެގޮތުން ހަމަ އަޅުންމެން އެކި އުސޫލުތަކުގެ މައްޗަށް ބިނާކޮށް އެކި އަޅުންމެންގެ ޑޭޓާ ޕްރޮޑިއުސަރުންނާ އެއްކޮށް އުފައްދާ ފަރާތްތަކާ އެއްކޮށް އަޅުންމެން މި އެއްކުރުމުގެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. އޭގެ އިތުރުން ދެން ހަމަ ދެން އިންނަ ސްޓޭޖްގަ ޕްރޮސެސް ކުރުން، ޑޭޓާ ޕްރޮސެސް ކުރުން ރަނގަޅު ފެންވަރަކަށް އަޅުންމެންނަށް ޕްރޮސެސް ކުރެވިގެން ދިޔުން. ދެން އޭގެ އިތުރުން މި ޑޭޓާތައް ދިރާސާކޮށް އަޅުންމެން މި ތަފާސް ހިސާބުގެ ގޮތުގަ އާންމުކޮށް އަދި މީހުންނާ ހަމަޔަށް އެ ފޯރުކޮށްދީ، އަދި މި ތަފާސް ހިސާބު މީހުންނާ ގުޅުވަދީ އަޅުންމެން އެމީހުން މި ތަފާސް ހިސާބު ބޭނުން ކުރަން އެ ބޭފުޅުންނަށް އަނެކަތި ކިޔާދީ، އަދި އަޅުންމެންނަށް މި ތަފާސް ހިސާބުގެ އަލީގަ އެމީހުންނަށް އެމީހުންނަށް ބޭނުންވާ ކަންކަމަށް މީގެން ފޯރާ އަސަރު ދައްކުވާދޭ ގޮތަށް އަޅުންމެން މި ތަފާސް ހިސާބު ނެރި އަޅުންމެން މި ހިއްސާ ކުރަނީ ޔޫޒަރު، އަނެއް ބޭނުންކުރާ ފަރާތްތަކާ އިނގޭތޯ. އެގޮތުން ހަމަ އަޅުންމެން ބޭނުންކުރާ ފަރާތްތަކަށް މި ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުން ހިމެނޭ. ދެން އަދި އޭގެ އިތުރުން ކަންކަން ރަނގަޅުކުރުމަށް މި އަޅުންމެން މި ކިޔާ ކީކޭތޯ ދަންނަވާނީ، ޑޭޓާ ޑްރިވަން ޕޮލިސީސް އައިޑެންޓިފައިކޮށް އަޅުންމެން އެބަ އަދި މި އިތުރަށް ބޭނުން ކުރާނެ ގޮތް އަޅުންމެން އެބަ މަގުފަހިކޮށްދޭންޖެހޭ. މި މުޅި އަނެއްހެން ދަންނަވާނަމަ މުޅި އަޅުންމެންގެ މައުލޫމާތު އެކުލަވާލާ ބޭނުންކުރާ މި މަރުހަލާ އިނގޭތޯ. ދެން މިގޮތުން ބަލާފި ހަމަ މި ދެ އުފެއްދުމުގެ ބައިގަ ވެސް ބޭނުން ކުރުމުގެ ބައިގަ ވެސް އެބަހުރި އަޅުންމެންނަށް ހަމަ ދިމާވާ ފާހަގަކޮށްލަން ބޭނުންވާ ގޮންޖެހުންތަކެއް. މި ގޮންޖެހުންތަކަށް ބަލާލައިފި ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ މައިގަނޑު ގޮތެއްގަ ފައިސާގެ ދަތިކަން، ޓެކްނިކަލް މީހުން ނެތުން، ދެން ޓެކްނޮލޮޖީގެ ރިސޯސަސް ނެތުން، ދެން ހަމަ މީހުން އެހާ ބޮޑަށް މައުލޫމާތު ބޭނުންކުރާ މިންވަރު މަދުވުން، މައުލޫމާތު މީހުން ހޭލުންތެރި ނުވުން ކަހަލަ ވަރަށް ގިނަ މިކަހަލަ ގޮންޖެހުންތަކެއް އެބަހުރި. ހަމަ ޔޫޒަރުންގެ ފަރާތުން ވެސް މިސާލަކަށް އަޅުންމެންނަށް ނެރެވޭ ތަފާސް ހިސާބު އަށް އިތުބާރު ނުކުރެވުން ނޫން ނަމަ އެ ކޮލިޓީއަށް އެބޭފުޅުން ސުވާލު އުފެއްދުން ފަދަ ކަންކަން ޕޮލިސީ ނޫނީ ސިޔާސީ ފަރާތްތަކުން ތަފާސް ހިސާބު ގޯސް ގޮތުގަ ބޭނުން ކުރުން ކަހަލަ އެކަހަލަ ގޮންޖެހުންތަކެއް އެބަ ހުރޭ. އެހެންމަ މީ އަސްލު ހަގީގަތުގަ އަޅުންމެންގެ މި މަރުހަލާތަކުގެ ތެރޭގަ ދިމާވާ ކަންތައްތައް އިނގޭތަ؟ ދެން އަޅުންމެން ހިއްސާ މި ކޮށްލަނީ ތިބޭފުޅުންނަށް އަނެއް މިހާރު އަޅުންމެން އެކި ގޮތްގޮތަށް ތިބޭފުޅުން މިސާލަކަށް ލޯކަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ނޫނީ ފައިނޭންޝަލް ޕްލޭން ނޫނީ ލޭންޑް ޔޫސް ޕްލޭން ހައްދަވަން ތިބޭފުޅުންނަށް އަޅުންމެން މިހާރު މި ކިޔާދިން ބައިތަކުގެ ތެރެއިން އިންޑިކޭޓަރތައް ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ރަށު ފެންވަރުގަޔާ އަތޮޅު ފެންވަރުގަ ލިބިގެން ދާނެ ގޮތްތަކަށް އިނގޭތޯ. މިސާލަކަށް އަޅުން ކުރިން ދެންނެވި ގޮތަށް އަޅުންމެން މި އެއްކުރާ އެންމެ މައިގަނޑު އެއް އަނެކައްޗަކީ ބޯހިމެނުން ދެއްތޯ؟ ބޯހިމެނުމުން އެއްކުރެވޭ މައުލޫމާތު. ދެން މި މައުލޫމާތަކީ އަޅުންމެން ހަގީގަތުގަ ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު އަޅުންމެން އެކުލަވާލުމަށް އަސްލު އަޅުންމެން ނިންމައިން ތިބެނީ. އެކަމަކު ހަގީގަތުގަ ދިމާވާ ދަތިތަކާ ހެދި އެބަ، އެކި ފަހަރު ދިމާވާ އެކި ކަހަލަ ދަތިތަކާ ހެދި އަޅުންމެންނަށް މި މުއްދަތު ދިގުވެގެން ދޭ. އެކަމު އުސޫލެއްގެ ގޮތުން އަޅުންމެން ހުށަހަޅާފަ މިވަނީ އަޅުންމެންނަށް 10 އަހަރުގެ މުއްދަތެއްގެ ތެރޭގަ މަދުވެގެން ސެންސަސް ބޯހިމެނުމެއް ކުރެވޭނެ ކަމަށް އަޅުންމެން ޤަބޫލު ކުރަނީ. އެހެންމަ މި މުއްދަތުގެ ތެރޭގަ އަޅުންމެންނަށް އަޅުންމެން ކުރިއަށް އޮތް ސެންސަސް މިހާރު އަޅުންމެންނަށް ރޭވިފަ މިއޮތީ 2022 ގަ. ދެން މި މައުލޫމާތުގެ ތެރޭގަ ހަމަ ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ރަށްރަށާ އަތޮޅުތަކާ ބެހޭ ގޮތުން އާބާދީ، ގޭބިސީ، މަސައްކަތްތެރިކަން، ތައުލީމް، ހިޖްރަ ކުރުން ފަދަ. ދެން އަދި ފާހަގަކޮށްލަން ބޭނުން ބޯހިމެނުމަކީ ހަގީގަތުގަ އެންމެ ގިނަ މައުލޫމާތު ރަށު ފެންވަރުގަ މިހާރުވެސް އަޅުންމެންނަށް ފޯރުކޮށްދެވޭ. އެހެންމަ ބޯހިމެނުމުގެ މައުލޫމާތަކީ ހަމަ އަނެއް ތިބޭފުޅުންގެ ވަރަށް ގިނަ ކަންކަމަށް ބޭނުން ކުރެވިދާނެ މައުލޫމާތުތަކެއްކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަޅުންމެންނަށް ހަމަ މީދަލީ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނެ ޕްރެޒެންޓޭޝަންތަކުގަ މި ލިންކުން ހަމަ ތިބޭފުޅުންނަށް ފަސޭހަކަމާއެކު ހަމަ ތިބޭފުޅުންނަށް ބޯހިމެނުމުގެ މައުލޫމާތަށް. ދެން މި އަޅުންމެން މިހިރީ ހިމަނާލާފަ އަޅުންމެން މި ބޯހިމެނުމުގެ ދިރާސާތަކަށް ޑޭޓާއަށް ބަލާ އަޅުންމެން ދިރާސާތަކެއް އެކި ދާއިރާތަކަށް ހާއްސަކޮށްގެން އަޅުންމެން ހިމަނާލާފަ ހުންނާނެ. މިސާލަކަށް އެޑިއުކޭޝަން، ޕޮޕިއުލޭޝަންގެ ބައި، ހައުސްހޯލްޑްސް، ދެން ނޫނީ އަނެއް ހިޖުރަ ކުރިން ހުރި ގޮތާ ބެހޭ ގޮތުން. އެހެން މި މައުލޫމާތުގެ އަލީގަ ހަމަ ތިބޭފުޅުންނަށް އެ ދިރާސާތަކުން ވެސް އިތުރު މައުލޫމާތު ލިބިގެން ދާނެ. ދެން އޭގެ އިތުރުން ހަމަ ސަރވޭތަކަށް ބަލާލާއިރު އަޅުންމެންގެ ހަމަ އެންމެ މައިގަނޑު އެންމެ ބޮޑުކޮށް އަޅުންމެންނަށް ކުރެވޭ ސަރވޭއަކީ އާމްދަނީއާ ހަރަދު ކުރުން ހުރި ގޮތުގެ ސަރވޭ. މިވެސް ހަމަ ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު ކުރުމަށް އަޅުންމެން ރާވާފަ ސަރވޭ. މި ސަރވޭގަ ހަމަ ތިބޭފުޅުންނަށް ދެން ފާހަގަކޮށްލަން ބޭނުން މި ސަރވޭތަކަކީ އެއްކަލަ ރިޕްރެޒެންޓޭޓިވް ސާމްޕަލްއެއް ނެގިގެން ކުރެވޭ ސަރވޭތަކެއް ކަމުން އަޅުންމެންނަށް އެންމެ ފަހުން ކުރެވިފަ މިވާ ސަރވޭގަ އަޅުންމެންނަށް އަތޮޅު ފެންވަރުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުންމެންނަށް އަތޮޅު ފެންވަރުގަކަން މި ސަރވޭ ކުރިއަށް ގެންދެވެން. ދެން މި ސަރވޭގަ ދެން ސަރވޭތަކަކީ ބޯހިމެނުމަށްވުރެ އެންމެން ގުނާ ހަރަކާތްތަކުން ނެގޭނެ މައުލޫމާތަށްވުރެ އިތުރު މައުލޫމާތު ހިމަނާލައިގެން އަޅުންމެންނަށް ސަރވޭތަކުގަ ނެގިގެންދާކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އެގޮތުން ދެން މިސާލަކަށް ދަންނަވާނަމަ، މި ސަރވޭ މެދުވެރިކޮށް ތިބޭފުޅުންނަށް އާބާދީ، ގޭބިސީ، މަސައްކަތްތެރިކަން، އާމްދަނީ، ހަރަދު، ތައުލީމު، މިފަދަ އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ. ދެން ހަމަ މީގަ ހިމަނާލާފަ މި ލިންކުން ތިބޭފުޅުންނަށް ހަމަ ފަސޭހަ ކަމާއެކު މި މައުލޫމާތަށް ލިބިގެން ދާނެ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުންމެން އިދާރީ ގޮތުން އެއްކުރާ، އިދާރާތަކުން އެއްކުރާ މައުލޫމާތުތަކުގެ މައްޗަށް ބިނާކޮށް ހަމަ ކޮންމެ އަހަރަކު އެއްފަހަރު ތަފާސްހިސާބުގެ އަހަރީ ފޮތް އެބަ އެކުލަވާލަން. އަހަރީ ފޮތުގަ ހަމަ ހިމެނިފަ ހުންނާނެ އެކި އިދާރާތަކުން ހިމަނާލާ އެކި ސެކްޓަރތަކަށް 20 ދާއިރާއަކަށް ބަހާލެވިގެން އަޅުންމެން ހުންނާނެ ހަމަ މައުލޫމާތު ހިމަނާލާފަ އާބާދީ، މީހުން ދިރިއުޅޭ ރަށުގެ ބޮޑުމިން، ސިވިލް ސަރވަންޓުންގެ އަދަދު، ކިޔަވާ ކުދިން، ޓީޗަރުން، ހުށަހެޅިފަވާ މައްސަލަތައް، ފަނޑިޔާރު، ކޯޓުތަކާ ބެހޭ، ދެން ބިދޭސީން، ގެސްޓް ހައުސް، އެކަނިވެރި މައިންނަށް ދޭ އެހީ ފަދަ މިކަހަލަ ބައިވަރު އަޅުންމެން އެކި ދާއިރާތަކުން އެއްކޮށް އެކުލަވާލެވޭ މައުލޫމާތު. ދެން އަބަދުވެސް އަޅުންމެން މިއަހަރު އެކުލަވާލާ ފޮތުގަ ހުންނާނީ ވޭތުވެދިޔަ އަހަރަށް ބިނާކޮށް އަޅުންމެން އެގޮތަށް އަޅުންމެން މި އަނެކަތި މައުލޫމާތު އެކުލަވާލަނީ އިނގޭތޯ. ދެން މިހާރު އަޅުންމެން އެންމެ ފަހުގެ ވެބްސައިޓްގަ މިހާރު އިންނާނީ 2020ގެ ފޮތް ކަމުގަ ވިޔަސް އަޅުންމެން މިހާރު މި ހަމަ ވަރަށް އަވަހަށް އަޕްލޯޑް ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން އަޅުންމެން މިއަހަރުގެ ފޮތް އިނގޭތޯ. މީގަ ހަމަ އަޅުންމެންނަށް މިހާރު މައުލޫމާތު ލިބެމުން ދާ ވަރަކަށް އަޅުންމެން ހިމަނާލަމުން މި ގެންދަނީ. ދެން އަޅުންމެން ފާހަގަކޮށްލަން ބޭނުން މި އިދާރީ ގޮތުން އެއްކުރާ މައުލޫމާތު ވީމަ އަޅުންމެން އެބަޖެހޭ އެއްކަލަ ތަފާސްހިސާބުގެ މިންގަނޑުތަކަށް ފައްތާ އޭރުން އަޅުންމެންނަށް ރަސްމީ ތަފާސްހިސާބުގެ ގޮތުގަ އަޅުންމެންނަށް ހިއްސާ ކުރެވޭނީ ހުރިހާ ފަރާތްތަކަށް. އިނގޭތޯ. އެހެން އެ ބައި ހިމެނިގެން ދާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. ދެން ހަމަ އަޅުންމެން ހަމަ ވަރަށް ކުރިއްސުރެ 2006ކުން ފެށިގެން މި މަސައްކަތް ކުރަމުން ގެންދަނީ ހަމަ ތި ފަސޭހަކަމާ އެކީގަ އާއްމުންނަށް މައުލޫމާތު ފަސޭހަ ގޮތަކަށް ފޯރުކޮށްދިނުމަށް އިނގޭތޯ. އެގޮތުން އަޅުންމެން އެކުލަވާލި ޓޫލްއެއް ހަގީގަތުގަ މި ރަށު ފެންވަރުގެ މޯލްޑިވް އިންފޯ ޓޫލްއަކީ ހަމަ ރަށު ފެންވަރުގެ މައުލޫމާތުތައް ފަސޭހަކަމާއެކީ ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަ އަޅުންމެން އެކުލަވާލި ޓޫލްއެއް. ދެން މި ޓޫލްގެ އެހީގަ ހަމަ މި ޓޫލްގަ އަޅުންމެން ހިމަނާލާފަ ހުންނާނެ ތަފާސްހިސާބުގެ އަހަރީ ފޮތުގަވާ ހަމަ މައިގަނޑު އިންޑިކޭޓަރތަކާ، ބޯހިމެނުންތަކުގެ ހުރިހާ މައުލޫމާތުތަކާ، ސަރވޭތަކުގެ މައުލޫމާތުތައް އިނގޭތޯ. ދެން ހަމަ މީގެން ހަމަ ތިބޭފުޅުންގެ ރަށާ ބެހޭ ގޮތުން ނޫނީ އަތޮޅާ ބެހޭ ގޮތުން މިސާލަކަށް ހަމަ ޓޭބަލްއެއް، އަނެއް ގްރާފެއް، މެޕާ އަޅުންމެންނަށް ގުޅުވާލައިގެން ވެސް އަޅުންމެންނަށް މައުލޫމާތު ދެން ހަމަ ކުއިކް ސަރޗަކުން އަޅުގަނޑުމެންނަށް ހަމަ މި ދެން އަޅުގަނޑުމެން އިންނާނީ ވެބްސައިޓުގަ މި ލިންކް ހިމަނާލާފަ އިންނައިރު އިންނާނީ ހަމަ ޔޫޒަރ ގައިޑަކާ ވެސް އެއްކޮށް. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެކަލަ ބައިވަރު މައުލޫމާތުތަކެއް ހަމަ ބޯހިމެނުމުގެ އެންމެ ފަހުގެ މައުލޫމާތު ހުންނަން. ދެން އެންމެ ފަހުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ހަމަ ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެކު އަޅުގަނޑުމެންނަށް މީގަ ހިމަނާ މިވެން. ދެން ހަމަ އިދާރާތަކުގެ އަޅުގަނޑުމެން އަބަދުވެސް އެދެން ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހަމަ ލިބޭ އެކުލަވާލެވޭ މިންވަރަކުން އަޅުގަނޑުމެންނާ ހިއްސާކުރުމަށް. އޭރުން އަޅުގަނޑުމެންނަށް މިފަދަ ޓޫލްތައް އަސްލު ބޭނުންތެރި ގޮތުގަ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެހާ އަދި މީހުންނަށް މިގޮތަށް ޓޫލްތަކެއް އަދި ހުރިކަމުގަ ވިޔަސް އެހާ މީހުން މިއަށް އަހުލުވެރި ނުވާކަން. ދެން އަޅުގަނޑުމެން ޓްރޭނިންތަކާ އެއްޗިހި ހަމަ ހުރިހާ އަތޮޅު ލެވެލްއެއްގަ ހުންނާނެ މިހާރު މި ޓޫލްތަކުގެ ވެސް ހިންގިފަ. ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ތިބޭފުޅުން ބޭނުން ކުރައްވައިގެންނޭ މިފަދަ ޓޫލްތައް އަޅުގަނޑުމެންނަށް އިތުރަށް ހަރުދަނާ ކުރުމަށް ވެސް ފުރުސަތު ލިބިގެން ދާނީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ތަފާސް ހިސާބުގެ ދުވަހާ ގުޅުވައިގެން އަޅުގަނޑުމެން އެކުލަވާލި އެޓްލަސް އިނގޭތޯ. ދެން މީގެ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން ހަމަ ރަށް ލެވެލްގަ މައުލޫމާތު މަދުކަމުން ހަމަ މަދު މައުލޫމާތުތަކަކާ އެއްކޮށްކަން އަޅުގަނޑުމެންނަށް ފަށައިގަނެވުނީ. ދެން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ ހަމަ އަޅުގަނޑުމެން މި މައުލޫމާތުތައް ރަނގަޅުކުރުމަށް މި މަސައްކަތް ކުރަމުން ގެންދަނީ އިނގޭތޯ. މި ހަމަ މި ހުރިހާ މައުލޫމާތެއް ހަމަ ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށް ލިބިލައްވާނެކަން ފާހަގަކޮށްލަން ބޭނުން. ހަމަ އޭގެ އިތުރުން ހަމަ ރަށު ފެންވަރުގެ އެއާ ހަމަ ގައުމީ ފެންވަރުގެ އިތުރު ތަފާސް ހިސާބު ތިބޭފުޅުންގެ މިސާލަކަށް ހަމަ ރަށަށް އެކަނި ބަލާނުލާ އެއްކަލަ މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް ހަމައެކަނި ފަސްގަނޑަށް ނުވިސްނާށޭ، ކައިރި ހުރިހާ ހިސާބަކަށް ބައްލަވާށޭ ވިދާޅުވި ދެއްތޯ. އެގޮތުން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެހެން ހުރިހާ މައުލޫމާތެއް އެގޮތަށް އަޅުގަނޑުމެން ގައުމީ ފެންވަރުގަވެސް ބަލާލުން މުހިންމުވެގެން ދޭ. އެހެން އަޅުގަނޑުމެންނަށް ހަމަ ތިބޭފުޅުންނަށް ހަމަ ފަސޭހަކަމާއެކު ހަމަ އަޅުގަނޑުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ލިބިލައްވާނެ. ދެން ތިބޭފުޅުން މިސާލަކަށް މިތަނުން އަޅުގަނޑުމެންނަށް ހޯދަން ދަތިކަމަށް ވާނަމަ ތިބޭފުޅުން މިސާލަކަށް ސަރޗްގަ ޖައްސަވާލައިގެން ވެސް ހަމަ ތިބޭފުޅުންނަށް އެ ލިންކަކަށް ދިޔުމަށް މަގުފަހިވެގެން ދާނެ އިނގޭތޯ. ދެން ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ ރަށު ފެންވަރުގެ ތަފާސް ހިސާބުގެ އެއްކުރެވޭ ނިޒާމެއް ގާއިމްކުރުން ހަމަ ވަރަށް މުހިންމުކަން. ދެން އެގޮތުން ހަމަ އޭގެ ތެރޭގަ ސަބަބުތަކުގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ތިބޭފުޅުން އެރަށެއްގެ ކުރިއެރުން ބަލާލުމާ، ރަށް ތަރައްގީވާ މިންވަރު ދެނެގަތުމަށް ވެސް ތިބޭފުޅުންނަށް ތަފާސް ހިސާބު ބޭނުން ކުރެއްވޭނެ. އަދި ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ރޭވުމަށާ މިސާލަކަށް ތިބޭފުޅުން ތި ޕްލޭން ހައްދަވާފަ ދެން އިތުރު ޕްރޮޕޯސަލްތަކެއް އަޅުގަނޑުމެން މިސާލަކަށް އެކި ކަންކަން ހިންގުމަށް އެކުލަވާލާއިރު އެ ޕްރޮޕޯސަލްތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަގީގީ މައުލޫމާތު ހިމަނާލައިގެން ތަފާސް ހިސާބުގެ މައްޗަށް ބިނާކުރުން ވަރަށް މުހިންމުވެގެންދޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާފިޔަސް އަޅުގަނޑުމެންނަށް ތަފާސް ހިސާބުގެ ނިޒާމެއް، ރަށު ފެންވަރުގަ އަސްލު ތަފާސް ހިސާބު ރަނގަޅަށް އެއްކުރެވުން ވަރަށް މުހިންމުކަން ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެން އޭގެ އިތުރުން ގައުމީ ފެންވަރުގަ ތައްޔާރު ކުރަންޖެހޭ ތަފާސް ހިސާބުތައް ފެށިގެން މިއަންނަނީ ހަމަ ރަށު ފެންވަރުގަކަން ފާހަގަކޮށްލަންޖެހޭ. ދެން މިސާލަކަށް މިނިސްޓަރ ފާހަގަކުރެއްވި ދެއްތޯ އަނެއް މިހާރު ދާއިރާތަކަކަށް ބަހާލައިގެން ތިން ރީޖަން، ހަ ޒޯން، ކްލަސްޓަރތަކަކަށް، 20 ކްލަސްޓަރަކަށް ބަހާލާނެ. މިގޮތަށް ބަލާފިޔާ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ރަށު ފެންވަރުން ދެއްތޯ މި ފެށޭ ހިސާބަކީ ހަމަ ކޮންމެ މައުލޫމާތެއް ވެސް. އެހެންވީމަ އެ ފެންވަރުގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެކުލަވާލެވިގެންނޭ އެއްކަލަ ބްރޯޑް ދެން މި ރީޖަން ލެވެލްއާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ފޯރުކޮށްދޭން ފަސޭހަވެގެން ދާނީ. ދެން ތިބޭފުޅުންގެ ގާނޫނުގަ ވެސް ހަމަ ވަރަށް ސަރީހަކޮށް ބަޔާންކުރެވިފަ އެބަވޭ ދެއްތޯ އަނެއް ކައުންސިލުން ދޭ ހިދުމަތްތަކުގެ ތެރޭގަ އަލަށް އުފަންވާ ކުދިންނާ މަރުވާ މީހުންގެ ރެކޯޑްތައް ބެލެހެއްޓުމާ، ރަށުގެ ތަފާސް ހިސާބު ނަގާ ބެލެހެއްޓުމާ، ރަށެއްގެ ރަޖިސްޓްރީގަ ރަށްވެހިފައިވާ މީހުންނާ ރަށްވެހި ނުވެ ދިރިއުޅެމުންދާ މީހުންނާ އަދި އެ ރަށެއްގަ ދިރިއުޅޭ ބިދޭސީންގެ ދަފްތަރެއް ބަލަހައްޓަން ޖެހޭނެ ކަމަށް. ދެން އެހެން މި މައުލޫމާތަކީ ހަމަ މިހާރު މިހާރު ތިބޭފުޅުން ހަމަ ބެލެހެއްޓުން ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ކަމަށް ފާހަގަ ކުރަން ތިބޭފުޅުންގެ ހަމަ މިހާރުގެ މަސައްކަތަށް ބަލާލި ކަމުގަ ވާނަމަވެސް. ދެން އަޅުގަނޑުމެންގެ ހަމަ ބިއުރޯގެ އަމާޒަކީ ހަގީގަތުގަ ކަނޑައެޅިފަވާ މައިގަނޑު އިންޑިކޭޓަރުތަކެއް މިހާރު މިހާރަށްވެސް ރަށު ފެންވަރުގަ ބަލަހައްޓާ ތަފާތު ދަފްތަރުތައް ބޭނުންކޮށްގެން ހަމަ އަހަރަކު އެއްފަހަރު އަޕްޑޭޓް ކުރެވިގެން ދިޔުން. ދެން މި މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ އެއްކޮށް ވަރަށް އަވަހަށް ފަށާނަން. އަދި ރަށު ފެންވަރުގަ މިހާރު ނެގޭ ގޭބިސީ އަދި ދިރިއުޅޭ މީހުންގެ މައުލޫމާތު ފޯމެއް މިހާރު ހަމަ ރަށު ފެންވަރުގެ ގޭބިސީ ފެންވަރުގަ ވަރަށް މައުލޫމާތު ނުހުން ހަމަ އެއްކަލަ ހެން ދަންނަވަންޏާ ހަމަ ބޯހިމެނުމުން ކަހަލަ ގޮތަކަށް ދެއްތޯ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބިގެން ދަނީ. އެހެންވީމަ އެއީ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ ފާހަގަކުރަން. އަދި އޭގެ އިތުރުން ހަމަ ހުރިހާ އިދާރީ ދާއިރާތަކަކުން ހަމަ ބަލަހައްޓާ، ކައުންސިލްތަކާ ރަށު ކައުންސިލްތަކުން ހަމަ އެކި ފެންވަރުގަ ބަލަހައްޓާ އަނެއް ނިޒާމެއް ގާއިމްވެފަ އޮތުން، މިސާލަކަށް އެކި އިދާރާތަކުން ބަލަހައްޓާ ނިޒާމުގެ ތެރެއިން އެކުލަވާލެވޭ ރަނގަޅު ސިސްޓަމަކަށް ވުން. މިސާލަކަށް ތިބެ އެލްޖީއޭ މިހާރު އެކުރައްވާ މަސައްކަތަކީ އައިލެންޑް އީ ކައުންސިލް ޕޯޓަލް ދެއްތޯ. މި ނިޒާމަކީ މިކަހަލަ ނިޒާމަކަށް ވުން އަޅުގަނޑުމެންގެ އަމާޒަކީ ހަގީގަތުގަ. ދެން ހަމަ އޭގެ އިތުރު ހަމަ ވަރަށް މުހިއްމު އަނެއް މަސައްކަތެއް ދެއްތޯ ވިހާ މަރުވާ އަދި ކައިވެނި ވަރީގެ މައުލޫމާތު. މި ވަރަށް މައިގަނޑުކޮށް އެންމެ އަސާސީ މައުލޫމާތުގެ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންވާ މައުލޫމާތެއް ހިމެނިގެން އަނެއް ސިވިލް ރެޖިސްޓްރޭޝަންގެ ހަރުދަނާ ނިޒާމެއް ގާއިމް ވެގެން ދިޔުން ވަރަށް މުހިއްމު. ދެން މި ކައުންސިލްތަކުގެ އަނެއް އިސް ވަރަށް ބޮޑު ދައުރެއް އަޅުގަނޑުމެންނަށް އޮތްކަމެއް ކަމުގަ ފާހަގަކުރަން މި މަސައްކަތަކީ. ދެން އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން ބޭނުން ހަމަ ނިމާލުމުގެ ކުރިން ވީޑިއޯ އިނގޭތޯ. މި ވީޑިއޯ އަޅުގަނޑު އަލުން އަޅުވާލާނަން އިނގޭތޯ. We want to improve the lives of all people, but we can only do that if we know them. Across all sectors, governments need reliable, accurate, and complete data about every community so we can adapt to their needs in real time. We need CRVS. Civil registration and vital statistics systems capture data from key life events: births, marriages, divorces, deaths, providing a path towards a legal identity for all of us. The information collected by CRVS systems is the foundation for good governance needed to help us achieve the UN Sustainable Development Goals, creating an up-to-date collection of evidence to help us make better decisions. When we understand a community, we can provide for their needs, from the hospitals where they're born to the schools where they learn and the roads that take them there. Better data is key to a more efficient government, to a happier, healthier population. We can't govern in the dark. If we commit to using and investing in better data collection today, we'll be investing in a better world for tomorrow. ދެން ހަމަ ވީޑިއޯގައި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އަޅުގަނޑުމެން ރަނގަޅު މައުލޫމާތުތަކެއް އެއްކުރުމަށް މިއަދު އިސްކަން ދެވިއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ކުރިމަގުގަ ހަމަ ކުރިމަގު ރަނގަޅުކުރުމަށް ފަސޭހަވެގެން ދާނެކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑުމެން ދެން އޮތް ސުވާލާ ޖަވާބު ދެއްތޯ އެ ސެޝަނަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ ކީ ޓީމް އަޅުގަނޑުމެންނާއެކު ހަމަ މިތާ ބައިވެރިވެވަޑައިގަންނަވާކަން އަދި އަޅުގަނޑުމެންގެ ޗީފް ސްޓެޓިސްޓިޝަން ހާއްސަކޮށް ބައިވެރިވެވަޑައިގެންނެވި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ ޗީފް ސްޓެޓިސްޓިޝަން ޝަހުދާއަށް އެއްޗެއް ތިބޭފުޅުންނަށް ދަންނަވާލަން އިނގޭތޯ. ޝަހުދާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން އަސްލު ވަރަށް މި ބޭނުންވޭ އަނެއް ކައުންސިލްތަކާ ގުޅިގެން މިކަންތައްތައް ރަނގަޅުކުރަން. އަނެއް ޝަޒްނާ ފާހަގަކުރެއްވި ގޮތަށް ދެން ތިބޭފުޅުންގެ ސުވާލުތައް ފުރަތަމަ އަޅުގަނޑު އަޑުއަހާލާ ހިތްވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު